އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަން ތިއްބެވި ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މިއަހަރުގެ ރައްޔިތުންގެ މަޖިލިސް ހުޅުވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މި ދެއްވި ރިޔާސީ ބަޔާނުގަ މި ހުރި ކަންތައްތަކާ ގުޅޭގޮތުން އަޅުމެން އެކިއެކި ދާއިރާތަކަށް ހާއްސަކޮށްގެން މި ގެނެސްދޭ ޕެނަލް ޑިސްކަޝަންގެ މި ޕެނަލާ އެކީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު. މި ޕެނަލް ޑިސްކަޝަންގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އިތުރު މައުލޫމާތު ގެނެސްދެމުން ދާނީ ރިޔާސީ ބަޔާނުގަ ރައީސް އަލިއަޅުވާލެއްވި ފަތުރުވެރިކަމާ އަދި ތިމާވެށީގެ ދާއިރާޔާ ގުޅޭގޮތުން. އެގޮތުން ފަތުރުވެރިކަމާ ތިމާވެއްޓާ ބެހޭ ވުޒާރާގެ ފަރާތުން މި އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ތިން ބޭފުޅަކު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ ޑިރެކްޓަރ ޖެނެރަލް އަޙްމަދު މުރުތަޟާ. ދެން މި އިންނެވީ ޑިރެކްޓަރ ޖެނެރަލް އަލީ ޝިނާން އަދި އެއަށްފަހުގަ ސްޓޭޓް މިނިސްޓަރ މުއާވިޔަތު މުޙައްމަދު. ތިން ބޭފުޅުންނަށް ހަމަ އަޅުމެންގެ މި ޕެނަލް ޑިސްކަޝަނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ދެން މި 2025 ވަނަ އަހަރު މިވަނީ ނިމިފަ. ދެން ފަތުރުވެރިކަމުގެ ދާއިރާއަށް ބަލާލާއިރުގަ ހަމަ ވަރަށް ކާމިޔާބު އަހަރެއްގެ ގޮތުގަ 2025 ވަނަ އަހަރު މި ފެނިގެން ދަނީ. މިހާތަނަށް ރާއްޖެއަށް އެންމެ ގިނަ އަދަދަކަށް ފަތުރުވެރިން ޒިޔާރަތްކުރި އަހަރަކީ 2025 ވަނަ އަހަރު. އަދި ފަތުރުވެރިކަމުގެ ސިނާއަތުން މި ހާސިލްކުރަން ބޭނުންވާ އާމްދަނީ ވެސް ހަމަ ހާސިލް ވެގެން ދިޔަ އަހަރެއްގެ ގޮތުގަ މި ފާހަގަވެގެން ދަނީ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ 2025 ވަނަ އަހަރު ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ކާމިޔާބީތަކާ މި ހާސިލްކުރެވުނު ކަންތައްތަކާ ގުޅޭގޮތުން ކޮބާތޯ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ؟ އާދެ، 2025 ވަނަ އަހަރަކީ މި އަޅުމެންގެ މަސައްކަތުގެ ތެރެއިން ވެސް އެންމެ މި ގިނަ، އަނެއް، އެންމެ ހަރުދަނާކޮށް އަޅުމެން މަސައްކަތް ކުރެވި، އަދި ހަމަ އެއާ އެކީގަ ފަތުރުވެރިން ވެސް އެންމެ ގިނައިން ޒިޔާރަތްކުރި އަހަރު ކަމަށް އަޅުމެން މި ތަފާތު ހިސާބުތަކުން މި ދައްކަނީ. ދެން މިގޮތުން މިދިޔަ އަހަރު އަޅުމެން ތަފާތު ގިނަގުނަ މަސައްކަތްތައް ކުރެވިފަ ހުންނާނެ ފަތުރުވެރިން އިތުރުކުރުމަށާ އަދި ހަމަ އޭގެ އިތުރުން އަޅުމެންގެ ރެގިއުލޭޓަރީ މި ފްރޭމްވަރކްގެ ތެރެއިން އަޅުމެންގެ ރެގިއުލޭޓަރީ މި ޕްރޮވިޝަންސްތައް ހަރުދަނާ ކުރުމުގެ ގޮތުން. ދެން މިގޮތުން ބަލާއިރުގަ އަޅުމެން މިދިޔަ އަހަރު އަނެއް ނިންމާލިއިރުގަ އަޅުމެން ވަނީ 2.25 މިލިއަން ފަތުރުވެރިން ރާއްޖެ ޒިޔާރަތްކޮށްފަ. މިއީ އަޅުމެން އޭގެ ކުރީ އަހަރާ އަޅާ ބަލާއިރު 9.8%ގެ ކުރިއެރުމެއްކަން ފާހަގަކޮށްލަން. ދެން އަޅުމެންނަށް އެންމެ ގިނައިން ފަތުރުވެރިން މި ޒިޔާރަތްކުރާ މަންޒިލްތަކަކީ މި ޗައިނާ، ރަޝިޔާ، އިނގިރޭސިވިލާތް، ޖަރުމަންވިލާތް އަދި އިޓަލީ. ހަމަ މިދިޔަ އަހަރުވެސް އަޅުމެން ނިންމާލިއިރުގަ އަޅުމެންގެ ޓޮޕް ފައިވް މާކެޓް ގޮތުގަ ހަމަ މި ފަސް ގައުމު މި އަޅުމެންގެ ޓޮޕް ފައިވް މާކެޓްގަ ހިމެނޭކަން ފާހަގަކޮށްލަން. ދެން މީގެ އިތުރުން މިދިޔަ އަހަރު އަޅުމެންނަށް ހާސިލްވި ހަމަ ވަރަށް މުހިއްމު މައިލްސްޓޯނެއް ގޮތަށް އަޅުމެން ފާހަގަކޮށްލަން މިދިޔަ އަހަރަކީ ރާއްޖެއަށް 1 މިލިއަން އަދި 2 މިލިއަން ފަތުރުވެރިން ވެސް އެންމެ އަވަހަށް ރީޗްވި މި އަހަރު ކަން. މިގޮތުން އަޅުމެންނަށް 1 މިލިއަން ފަތުރުވެރިން ވަނީ މިދިޔަ އަހަރުގެ ޖޫން މަހުގެ ތެރޭގަ މި އެ ލަނޑުދަނޑި ހާސިލްވެފަ. ހަމަ އެއާ އެކީގަ 2 މިލިއަން ފަތުރުވެރިން އަޅުމެންނަށް ވަނީ ނޮވެމްބަރު މަހުގެ ތެރޭގަ ހާސިލްވެފަ. ދެން އަޅުމެން ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް މިދިޔަ އަހަރު ނިންމާލިއިރު އަޅުމެން މިވަނީ 2.25 މިލިއަން ފަތުރުވެރިންނާ އެކީގަ ރާއްޖޭގެ މި ފަތުރުވެރި އެރައިވަލްސް ނިންމާލެވިފަ އިނގޭތޯ. ދެން ވަކިވަކި މަސްތަކަށް އަޅާ ބަލާއިރުގަ 2025 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހަކީ ހަމަ އެންމެ ގިނަ ފަތުރުވެރިން ރާއްޖެ ޒިޔާރަތްކުރި މަސްކަން ވެސް ފާހަގަކޮށްލަން. ދެން އަޅުމެން މިދިޔަ އަހަރު ނިމިގެން ދިޔައިރުގަ ހަމަ މި އަޅުމެންގެ ޓޫރިސްޓް ބެޑްސް ހުރި ގޮތަށް ބަލާއިރުގަ އަނެއް އަޅުމެންނަށް މިދިޔަ އަހަރު ވާނީ ތިން ރިސޯޓް ހުޅުވިފަ. ހަމަ އެއާއެކީގަ ގެސްޓް ހައުސްތަކަށް ބަލާއިރު 110 ގެސްޓް ހައުސްއެއް ހުޅުވި، ގެސްޓް ހައުސްގެ ބެޑްސްގެ ނިސްބަތް 2090އަށް ބެޑް ވަނީ އިތުރުވެފަ. ދެން ހަމަ އެއާއެކީގަ އަޅުމެންނަށް ލިވަބޯޓްސް ނުވަތަ ސަފާރީ އުޅަނދޭ މި އަޅުމެން މި ޓޫރިސްޓުން އެކޮމޮޑޭޓް ކުރާ ސަފާރީ އުޅަނދުން ވެސް 14 ލިވަބޯޑެއް ރެޖިސްޓަރ ކުރެވި، އޭގެން ވެސް އަޅުމެންނަށް 247 ބެޑް ވަނީ މި ފަތުރުވެރިކަމު ސިނާއަތަށް އިތުރުވެގެން ގޮސްފަ. މުޅި ޖުމްލަ އަޅުމެންނަށް މިދިޔަ އަހަރު ނިންމާލިއިރުގަ މުޅި ޖުމްލަ ރާއްޖޭގެ ބެޑްގެ ނިސްބަތް 67 ހާހަށްވުރެ މަތީގަ އުޅޭކަން ވެސް ފާހަގަކޮށްލަން އިނގޭތޯ. ދެން މި އަދަދުތަކަކީ އަޅުމެން ބަލާއިރުގަ ވޭތުވެދިޔަ އަހަރުތަކަށް ބަލާއިރުގަ ވަރަށް ރަނގަޅު ކުރިއެރުމަކަން ވެސް ފާހަގަކޮށްލަން. ދެން މި ރިޔާސީ ބަޔާނުގެ ވާހަކަ ދައްކާލާއިރު ހަމަ މި ފަތުރުވެރިކަމުގެ ސިނާއަތަށް މި އަލިއަޅުވާލައްވާ ހަމަ ވަރަށް ބޮޑަށް ރައީސް މިވަނީ ރިޔާސީ ބަޔާނުގަ ހަމަ މި ވާހަކަފުޅު ދައްކަވާފަ. އެގޮތުން މި ގައުމުގެ އިޤްތިޞާދު ހަރުދަނާ ކުރުމުގަ މި ސަރުކާރުން އެންމެ އިސްކަމެއް ދޭ ސިނާއަތަކީ ހަމަ ފަތުރުވެރިކަން ކަން މިވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން މިހާރު ހަމަ މި ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ މި ހަރަކާތްތެރިވާ ފަރާތްތަކުގެ މި އެއްބާރުލުން އެބަ ލިބޭ މި ސިނާއަތް ޕްރޮމޯޓްކޮށް އިޝްތިހާރު ކުރުމަށްޓަކާ. އަދި މީގެ އިތުރުން މި ސިނާއަތަކީ މި ހުރިހާ އެންމެން ޝާމިލްވާ ގޮތެއްގަ ސިނާއަތެއްގަ ހަމަ އިޝްތިހާރު ކުރެވޭ ސިނާއަތަކަށް ހެދުމަށްޓަކާ މި އަންނަ އަހަރަކީ މި ވިޒިޓް މޯލްޑިވްސް އިޔާގެ ގޮތުގަ ހަމަ ކަނޑައަޅުއްވާފަ އެބަވޭ. ކޮބާތޯ މިހާރުވެސް ތިބޭފުޅުންގެ ވުޒާރާއިން މިކަމަށްޓަކާ ހަމަ މަސައްކަތްތަކެއް ކުރަމުން ގެންދަވާނެ. މިހާރު މި ކުރަމުންދާ މަސައްކަތްތަކަކީ ކޮބާތޯ؟ އާދެ، ރައީސް މިހާރު 2027 ވަނަ އަހަރަކީ ވިޒިޓް މޯލްޑިވްސް އިޔާ ގޮތުގަ ކަނޑައަޅާފައިވާއިރު އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭ، 2027 ވަނަ އަހަރަކީ ރާއްޖޭގެ ޓޫރިޒަމްއަށް 55 އަހަރު ވެސް ފާހަގަކުރޭ މުނާސަބަތުގަ. އިނގޭތޯ؟ އެހެންވީމަ، މިކަމުން ވެސް އަޅުމެންނަށް ދޭހަވަނީ އަދުގެ ސަރުކާރުން އަޅުމެން މި ފަތުރުވެރިކަމަށް ދޭ އަހައްމިއްޔަތު. އިނގޭތޯ؟ ދެން ހަމަ އެއާއެކީ އަޅުމެން މި ވިޒިޓް މޯލްޑިވްސް އިޔާގެ މަސައްކަތް މިހާރުން ފެށިގެން ވަރަށް ބާރަށް އަޅުމެން މަސައްކަތް ކުރިއަށް އެބަ ގެންދާ. މިގޮތުން ހަމަ މި އިންޑަސްޓްރީގެ ސްޓޭކްހޯލްޑަރުން އެކުލެވޭ ގޮތަށް އަޅުމެން މިހާރު ވާނީ ވިޒިޓް މޯލްޑިވްސްގެ ސްޓިއަރިން ކޮމިޓީ ވެސް އެކުލަވާލައިފަ. ސްޓިއަރިން ކޮމިޓީގެ ބައްދަލުވުންތަކާ އެކީގަ މި ވިޒިޓް މޯލްޑިވްސް އިޔާ ކުލަގަދަކޮށް ފާހަގަކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް ފާހަގަކޮށް އެ މަސައްކަތް ވެސް މިހާރު މިދަނީ ކުރެވެމުން. މިގޮތުން ފާހަގަކޮށްލަން އަޅުމެން މި އިއްޔެގަ ވާނީ މި ވިޒިޓް މޯލްޑިވްސް އިޔާގެ ލޯގޯ އަދި ޓެގްލައިން މި ހެދުމަށްޓަކާ އަޅުމެން ވާނީ އެނައުންސް ކުރެވިފަ. ދެން އަޅުމެން މި އެނައުންސްމަންޓާ އެކީގަ ދެން އަޅުމެން މި ގަބޫލު ކުރަނީ ކުރިއަށް އޮތްތާގަ އަޅުމެންނަށް މި އެނައުންސްމަންޓްގެ ޒަރީއާއިން އަޅުމެންނަށް މި ލޯގޯ ޓެގްލައިންގެ މި ޕްރޮޕޯސަލްތައް ލިބި އިވެލުއޭޓް ކުރެވި ވަރަށް އަވަހަށް އަޅުމެންނަށް މި ވިޒިޓް މޯލްޑިވްސް އިޔާގެ ލޯގޯ އަދި ޓެގްލައިން ވެސް ލޯންޗް ކުރެވިގެން ދާނެ ކަމަށް. އިނގޭތޯ؟ ދެން ހަމަ އެއާއެކީގަ ހަމަ އިތުރު މާކެޓިން ހަރަކާތްތައް ވެސް އަޅުމެން އެބަ ޕްލޭން ކުރެވިގެންދޭ. އެހެން އަޅުމެން މި ޕްލޭންތަކާ އެކީގަ ކުރިއަށް އޮތްތާގަ އަޅުމެން އެ މައުލޫމާތު ވެސް ހިއްސާ ކުރަމުން ގެންދާނަން. އަދި ފަތުރުވެރިކަމުގެ އިތުރުން ހަމަ މި ތިމާވެއްޓާ ހަކަތަ ވެސް ހަމަ މި ހިމެނެނީ ހަމަ ވުޒާރާގެ ދަށުގަ. ކޮބާތޯ މި އިއާދަ ކުރަނިވި ހަކަތައިން މި ކަރަންޓު އުފައްދާ ނިސްބަތް 2028 ވަނަ އަހަރަށް ދާން ވާއިރަށް 33 އިންސައްތައަށް މަތިކުރުމަކީ ހަމަ ސަރުކާރުގެ އަމާޒެއް. ދެން އެކަމަށް އަލިއަޅުވާލައްވާ ހަމަ ރައީސް ރިޔާސީ ބަޔާނުގަވެސް މިވަނީ ހަމަ ވާހަކަފުޅު ދައްކާފަ. ކޮބާތޯ މި މަސައްކަތުގެ ދަށުން މިހާރު މި ކުރެވެމުންދާ މަސައްކަތްތަކަކީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ވަރަށް މި ތެދު ވާހަކަފުޅެއް. މިކަމުގެ މުހިއްމުކަން ދެނެވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ 2023 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ ކޮޕް28ގަ ވަނީ ރާއްޖޭން އުފައްދާ ކަރަންޓުގެ ނިސްބަތް 33 އިންސައްތައަކީ އިއާދަކުރަނިވި ހަކަތައިން އުފައްދާ ކަރަންޓު ކަމަށް ހެއްދެވުމަށް މި އެތަނުގަ ވިދާޅުވެފަ. އެއާ އެކީގަ ހަމަ ވަރަށް ހަލުވިކަމާއެކު މަސައްކަތްތަކެއް މިދަނީ ކުރެވެމުން. އޭރު 2023 ވަނަ އަހަރު ނިމިގެން ދިޔައިރު، ރާއްޖޭގަ އިއާދަ ކުރެވެނި ހަކަތާގެ ނިސްބަތަކީ ކަރަންޓުގަ 4 އިންސައްތަ. އެއީ މެގަވޮޓުން ކިޔާނަމަ 53 މެގަވޮޓް. އެހެންވީމަ، މި ވޭތުވެދިޔަ ދެ އަހަރަށް ބަލާއިރު މިހާރު މިވަނީ 53 މެގަވޮޓުން 110 މެގަވޮޓަށް މި އިތުރު ކުރެވިފަ ދެ އަހަރު. އެހެންވީމަ، ނިސްބަތުން ދެގުނައަށްވުރެ ވެސް އިތުރުވެފަ އެހެރީ. އެހެންވީމަ، މި ދެ އަހަރު ތެރޭގަ މި 110، ދެން މިހާރު ހުރި ޕްރޮޖެކްޓްތަކަށް ބަލާއިރު، މި އަހަރު ނިމޭއިރު، 2026 ވަނަ އަހަރު ނިމޭއިރު، 110އަކުން އެ އަދަދު ޑަބަލް މި 220އަށް އަޅުގަނޑުމެންގެ މިހުރި ޕްރޮޖެކްޓްތަކުން ވާނެކަމަށް އަޅުގަނޑުމެން ބަލަނީ. 220 މެގަވޮޓަށް. އެހެންވީމަ އެއީ މި ރައީސް އެ ވިދާޅުވި 33 ޕަސެންޓަށް ދިއުމަށް މި އޭގެ ގާތްގަނޑަކަށް މި ދެބައިކުޅައިން އެއްބައި 50 ޕަސެންޓު އެ ހާސިލުވަނީ. ދެން 2027، 28 އަޅުގަނޑުމެން ހިސާބަށް ދާއިރު އަނެއްކާ އިތުރު ޕްރޮޖެކްޓްތައް މިހާރު މި ފޯމިއުލޭޓް ކުރެވެމުން މިދަނީ. އެގޮތުން މި މިހާރު އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ ކުރިއަށްދާ ޕްރޮޖެކްޓްތައް މި އޭޑީބީ އަދި ވޯލްޑް ބޭންކްގެ އެހީތެރިކަމާ އެކީގަ މި ވަރަށް ގިނަ ޕްރޮޖެކްޓްތަކެއް އެބަ ކުރިއަށްދޭ. މިވަގުތަށް ބަލާއިރު، އަލިފްއަލިފްދާލްވާވް މި ސްޓެލްކޯގެ ބެލުމުގެ ދަށުގަ މި ކަރަންޓު މި ފޯރުކޮށްދެމުންދާ ރަށްތަކުގެ ހުރިހާ ރަށެއްގަ ކަހަލަ ގޮތަކަށް މި އިއާދަކުރަނިވި ހަކަތަ އިތުރުކުރުމަށް މަސައްކަތް ކުރިއަށް އެބަދޭ. ދެން ރާއްޖޭގަ މި އިއާދަކުރަނިވި ހަކަތަ އަޅުގަނޑުމެންގެ މައިގަނޑު ގޮތެއްގަ މި ސޯލާ މި ބޭނުން މި ކުރަނީ. އެހެން ގައުމުތައް ގޮތަށް މި ބޭސް ލޯޑެއް ގޮތަށް ބޭނުން ކުރާ ހައިޑްރޯ ނޫނީ ޖިއޯތާމަލް އަޅުގަނޑުމެންގެ ގުދުރަތީ ގޮތުން ގައުމު އުފެދިފައި ގޮތަކުން ނެތް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންގެ ސޯލާ ވަރަށް ކާމިޔާބު. އެހެންނަމަވެސް އެއީކީ 24 ގަޑިއިރު މި ސޯލާއެއް ނުހުންނާނެ، ރޭގަނޑަކު ނުހުންނާނެ. ހަވީރު ވަކި ހިސާބަކަށް ދިޔާމަ މަދުވެ، މި ހެނދުނު ވެސް އެހާ ރަނގަޅަކަށް ނުހުރޭ. އެހެންމަ ބޭސް ލޯޑަކަށް ބޭނުން ކުރެވޭ އެއްޗެއް ނޫން. އެހެންމަ އަޅުގަނޑުމެންގެ މި ހާލަތުގަ މި ހަމައެކަނި ސޯލާ ގިނަ ކުރުމަކުން އަދި އަޅުގަނޑުމެން މި ބޭނުންވާ ނަތީޖާއެއް ނުނެރެވޭ. އެއާ އެކީގަ އަޅުގަނޑުމެން މި ސްޓޯރޭޖެއް، ބެޓްރީ ސްޓޯރޭޖެއް ނޫނީ އެހެން ވެސް ކޮންމެސް ކަހަލަ މި ހަކަތަ ރައްކާ ކުރެވޭނެ ގޮތްތަކެއް ވެސް އެބަ ހޯދަންޖެހޭ. އެހެންމަ އަޅުގަނޑު މިހެން މި ދަންނަވާލީ ވަރަށް ގިނަ ބޭފުޅުންނަށް ހީވަނީ ހަމަ މި ސޯލާ ޖަހަމުން ދިޔާމަ އަޅުގަނޑުމެންނަށް މިކަންތައް ވާނެ. އެހެންމަ، ހަމައެކަނި ދުވާލުގަޑީގަ އިރުގެ އަލިކަން އޮންނައިރު މި ހުންނަ ކަމެއް މި. އެހެންމަ ބެޓްރީ އިތުރު ކުރުމަކީ ހަމަ ސޯލާޔާ އެއްވަރު ނޫނީ އެއްވަރެއް ވެސް މި ފައިސާގެ ގޮތުން މި ބޮޑު އަދަދެއް ބޭނުންވާ ކަމެއް. އެ މަސައްކަތް ވެސް ކުރިއަށް އެބަދޭ. ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ 1950ގެ އަހަރުތަކުގެ ތެރެއިން ކަރަންޓުގެ މަސައްކަތް ފެށުނަސް މި ގިނަ ރަށްތަކުގަ މިހިރީ ވަރަށް މި ނެޓްވޯކް މި ކިޔާ ގްރިޑް ވަރަށް ހާލަތު ދަށްކޮށް. އެހެންމަ އަދި މި ކަރަންޓު އުފެއްދިޔަސް މި ނެޓްވޯކް ތެރޭގަ މި ބޭނުން ކުރެވޭނެ ގޮތެއް ވެސް ނެތް މި އަޕްގްރޭޑް ނުކޮށް. އެހެންމަ ގްރިޑް އަޕްގްރޭޑް ކުރުމާ، ބެޓްރީ ސްޓޯރޭޖް މައިގަނޑު ގޮތެއްގަ ބޭނުން ކުރުމާ، ދެން ސޯލާ ބެހެއްޓުމާ، މި ހުރިހާ ކަމަކާ އެކީގަ އަޅުގަނޑުމެން މި 33%އަށް ވާސިލުވާން މިހޭގެ ބެކްގްރައުންޑް ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރޭ. އެހެންނަމަވެސް މި ރައީސް ވިދާޅުވެފައި 33% އަޅުގަނޑު ހަމަ ވަރަށް އުއްމީދީ އިނގޭތޯ. މިހާރު މި އަޅުގަނޑުމެން މި އަހަރު ނިމޭއިރު އޭގެ ޓާގެޓުގެ 50% ހާސިލުވާން. އެހެންމަ އަދި އަޅުގަނޑުމެންގެ މި ކުރިއަށް ހުރި މި ބޮޑެތި ޕްރޮޖެކްޓްތައް މިސާލެއް ގޮތުން ދަންނަވާނަމަ، މި ހަމަ ރިޔާސީ ދައުރުގެ ކުރީކޮޅުގަ އޮންނާނެ އެސްއީޒެޑްގެ ފުރަތަމަ ޕްރޮޖެކްޓްގެ ގޮތުގަ، 100 މެގަވޮޓުގެ ޕްރޮޖެކްޓެއްގެ ވާހަކަ އިޢުލާނު ކުރައްވާފަ. އެ މަސައްކަތްތައް ވެސް މި ކުރިއަށް އެބަދޭ. އެހެންމަ މި އަހަރާ ދެން ކުރިއަށް މިއޮތް އަދި ދޮޅު އަހަރެއްހާ ދުވަސްތެރޭގަ އެ 100 މެގަވޮޓާ އަދި ފޯމިއުލޭޓް ކުރަމުންދާ އެހެން މި 100 މެގަވޮޓާ އަދިވެސް ބޮޑެތި ދެތިން ޕްރޮޖެކްޓް އެބަ ކުރިއަށްދޭ. މިއަދަދުތަކާ އެކީގަ މި 2028 ނިމޭއިރު، ވިދާޅުވި 33% އަޅުގަނޑުމެންނަށް ވަރަށް ހަމަ މި ރަނގަޅަށް ހާސިލް ކުރެވޭނެ އިނގޭތޯ. އާދެ. ދެން މި ފަތުރުވެރިކަމުގެ ވާހަކަ ދައްކާލާއިރުގަ ހަމަ މިދިޔަ އަހަރަކީ ހަމަ ފާހަގަކުރެވިފައި އެންމެ ގިނަ އަދަދަކަށް ފަތުރުވެރިން އައި އަހަރު ގޮތުގަ. ދެން މި އަހަރު އަޅުމެން ބަލާލާއިރުގަ ހަމަ މިހާތަނަށް މިދިޔަ އަހަރާ އަޅާ ބަލާއިރު މިވަނީ 5 އިންސައްތައިގެ އިތުރުވުމެއް ހަމަ ފަތުރުވެރިން އައި އަދަދުން ހާސިލްވެފަ. ދެން، މި އަހަރު ފަތުރުވެރިކަމުން މި ލިބޭ އާމްދަނީ 5.6 ބިލިއަން ޑޮލަރުގަ ހުންނާނެ ކަމަށް މިހާރު އެބަ އަންދާޒާ ކުރެވޭ. ކޮބާތޯ އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ މި ކުރެވެމުންދާ މަސައްކަތްތަކަކީ؟ މި އަހަރު އަޅުމެންގެ އަމާޒަކީ ޓޫރިސްޓް ރިސިޕްޓްގެ އަދަދު 5.6 ބިލިއަންއަށް އިތުރުވެގެން ދިޔުން އިނގޭތޯ. ދެން މީ އަޅުމެންނަށް އެމްއެމްއޭގެ ތަފާތު ހިސާބުތަކުން ވެސް ދައްކާ ގޮތަށް މި އަދަދު އަޅުމެންނަށް މި އަހަރު ހާސިލްވެގެން ދާނެ. ދެން އަޅުމެން މި އަދަދު ހާސިލް ކުރުމަށްޓަކާ ތަފާތު އެކި މަސައްކަތްތައް ވެސް ކުރަން. އިނގިވަޑައިގަންނަވާނެ ފަދައިން ޓޫރިޒަމްއަކީ ނުވަތަ ރާއްޖޭގެ ފަތުރުވެރިކަމަކީ ވަރަށް ޕްލޭން ކުރެވިގެން ކުރިއަށްދާ ސިނާއަތެއް. މިގޮތުން އަޅުމެން މިހާރު މިވަނީ ޓޫރިޒަމްގެ ފަސްވަނަ މާސްޓަ ޕްލޭންގަ. މި އަޅުމެން ހަމަ ފެށުނީއްސުރެ މާސްޓަ ޕްލޭންގެ ޒަރީއާއިން އަޅުމެން މި ޓޫރިޒަމް ޑިވެލޮޕް ވެގެން މި އަންނަނީ. މިގޮތުން އަޅުމެންގެ މާސްޓަ ޕްލޭންގަ ވެސް 2027 ވަނަ އަހަރު ނިމުމުގެ ކުރިން 6 ބިލިއަން ޓޫރިސްޓް ރިސިޓްސްގެ ގޮތުގަ ރީޗްވުމުގެ ގޯލަކާ އެކީގަ އަޅުމެން މި މަސައްކަތް ވެސް މި ކުރަނީ. މިގޮތުން އަޅުމެން ކުރާ މަސައްކަތުގެ ތެރޭގަ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން ޓޫރިޒަމްއަށް ވަރަށް ގިނަ ތަންތަން ނުވަތަ ރަށްތައް ދޫކުރެވިފަ ވަނީ. މި ދޫކުރެވިފަ ހުރި ތަންތަން ޑިސްޓްރެސް ހާލަތުގައި ހުރި ބައެއް ރަށްރަށް އެބައުޅޭ. އަޅުމެން މިހާރު މި މަސައްކަތް ކުރަނީ އަޅުމެންގެ މި ޕޮލިސީ ލެވެލްއުން ވެސް އަދި ހަމަ އެއާއެކީގަ ހަދަންޖެހޭ ގަވާއިދުތައް ހެދުމަށް ފަހު ވެސް މި ގޮތަށް ހުރި ޑިސްޓްރެސް ތަންތަން މި މާކެޓަށް ނެރެވުން. މީ އަޅުމެންގެ އެންމެ ބޮޑު އެއް އަމާޒު. ހަމަ އެއާއެކު ޓޫރިޒަމް ޑައިވަރސިފައި ނުވަތަ ފަތުރުވެރިކަން ސިންދަފާތު ކުރުމުގެ ގޮތުން އަޅުމެން ތަފާތު މޮޑެލްތަކަށް އެބަ ފަތުރުވެރިކަން މިހާރު އެންމެ ފަހުން މި އަޅުމެން މިދިޔަ އަހަރު ހަލާލް ޓޫރިޒަމް މޮޑެލްއަށް ވެސް ވާނީ ފަތުރުވެރިކަން މި އިންޓްރޮޑިއުސް ކުރެވިފަ. ދެން ހަމަ އެއާއެކީގަ އޭގެ ތެރެއިން އަޅުމެން ވާނީ ހަލާލް ޓޫރިޒަމްއަށް އިތުރު ރަށްތައް ވެސް މިހާރު ހަ ރަށެއް ވެސް މި އަޅުމެން އެނައުންސް ކުރެވިފަ. އޭގެ ތެރެއިން އެއްރަށް އަޅުމެން މިހާރު ވާނީ އެވޯޑް ވެސް ކުރެވިފަ. ސޯ، މިގޮތުން އަނެއް ޑައިވަރސިފިކޭޝަންގެ ތެރެއިން އަޅުމެން މަސައްކަތްތަކެއް އެބަ ކުރިއަށް ގެންދަން. ދެން މީގެ ތެރޭގަ ހަމަ މި ހަލާލް، އޭގެ އިތުރުން ހެރިޓޭޖް ޓޫރިޒަމް، އަދި މެޑިކަލް ޓޫރިޒަމް، ގެސްޓްރޮނޮމީ، މިކަހަލަ ތަފާތު އޭރިއާތަކަކާ އެކީގަ އެކްސްޕީރިއެންސްތަކެއް، އީކޯ ޓޫރިޒަމް، މިކަހަލަ އެކްސްޕީރިއެންސްތަކާ އަދި އޭގެ އިތުރުން ޓޫރިޒަމް ޕްރޮޑަކްޓްތައް ތައާރަފް ކުރުމުގެ މަސައްކަތް މިނިސްޓްރީ މިދަނީ ކުރިއަށް ގެންދަމުން. އާދެ، ވަރަށް ތަފްސީލީ ގޮތެއްގަ ހަމަ ތި ހިއްސާ ކުރެއްވި. ދެން މި ރައީސްގެ މި ރިޔާސީ ބަޔާނުގަ މި ވަނީ މި ކުނި މެނޭޖް ކުރުމުގެ ދާއިރާއަށް ވެސް ހަމަ އަލިއަޅުވާލަވާ ވާހަކަ ދައްކާފަ. އެގޮތުން، ކުނި މެނޭޖް ކުރާ މަރުކަޒުތައް ގާއިމްކޮށްފަ ނުވާ 135 ރަށެއްގަ މަރުކަޒުތައް ގާއިމް ކުރުމަށް ހަމަ މި އެއްބަސްވުންތަކުގަ ސޮއިކޮށްފަވާކަން ވަނީ ފާހަގަކުރައްވާފަ. ކޮބާތޯ ރާއްޖޭގަ ކުނި މެނޭޖް ކުރުމުގެ ދާއިރާއިން ހަމަ މި ތަންތަން ގާއިމްވެގެން ދިއުމާ އެކީގަ ކިހާ ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދާނެތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ވަރަށް މުހިއްމު އަދި ސުވާލެކޭ، އާދައިގެ ސުވާލެއް ކަމަށް ފަހަރެއްގަ އަޑުއިވޭ ފަރާތަކަށް ގަބޫލުކުރަން ސުވާލެކޭ، ވަރަށް ބޮޑު ސުވާލެއް. ސުވާލުގެ ފަހަތުގަ ވަނީ ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް އިނގޭތޯ. އޭގެ ފުރަތަމަ ކަމަކީ ދެންމެގެ ވިދާޅުވި ގޮތަށް ރާއްޖޭގަ މި 2025 ނިންމާލީ 2 މިލިއަނަށް ވުރެ ގިނަ ފަތުރުވެރިންނާ އެއްކޮށް، މާނަޔަކީ ރާއްޖޭގަ އާބާދީގެ ހަތަރު ގުނަ. އިނގޭތޯ، ރާއްޖޭގަ މި ދެންމެގެ ތި ވިދާޅުވި، ކުރެއްވި ސުވާލަށް ސީދާ ޖަވާބަށް ދާން ވެގެން މިހާރު މި މާނަޔަކީ ރާއްޖޭގަ ކުނި އުފައްދާ ނިސްބަތަށް ބަލާއިރު ރާއްޖޭގަ އާއްމުކޮށް ލޯކަލް ބައި މީހުން ނުވަތަ ރާއްޖޭގަ އާބާދީގަ އުޅޭ މީހުން މި ކުނި އުފައްދާ މިންވަރަކީ 1.7 ކިލޯގްރާމް ދުވާލަކު. އެކަމު ފަތުރުވެރިކަމު ދާއިރާގަ އަޅުގަނޑުމެންނަށް ފާހަގަ ހުރި ސްޓަޑީތަކަށް ނުވަތަ ދިރާސާތަކަށް ބަލާއިރު، ކޮންމެ ފަތުރުވެރިޔަކަށް ކޮންމެ ބެޑް ނައިޓަކަށް ގާތްގަނޑަކަށް 3.5 ކިލޯގްރާމް ކުނި އުފައްދާ. މާނަޔަކީ މި އެއްކޮށްލައިފިއްޔާ ވަރަށް ބޮޑު އަދަދެއްގެ ވާހަކަ ދައްކަނީ. މި ކުނި މެނޭޖް ކުރަން މި ތިބީ ވަރަށް ކުދިކުދި ރަށްތަކެއްގެ ވާހަކަ. ދެން ތި ވިދާޅުވި ގޮތަށް ރާއްޖޭގަ ކުނި މެނޭޖް ކުރުމުގެ ދާއިރާ ހަރުދަނާ ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރާތާ ޒަމާންތަކެއް ވެއްޖެ. އެހެންނަމަވެސް މުޅި ރާއްޖޭގަ އެކަން ނުކުރެވި މިއޮތް ހުރިހާ ދިޔައީ. ދެން މިއަހަރު މި ދައުރުގަ ރައީސް ޖުމްހޫރިއްޔާގެ ވައުދުފުޅެއް މި 5 އަހަރު ނިމޭއިރު ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގެ ކުނި މެނޭޖް ކުރުމުގެ ނިޒާމްތަކެއް ގާއިމް ކުރުން. ދެން އެއާ ގުޅިގެން އަޅުގަނޑު މިނިސްޓްރީން މިހާރު މި އެކަމަށް މި ޕްލޭން ތައްޔާރުކޮށް، މި އެކުލަވާލާ އިއުލާން ކުރަން. އޭގެ ދަށުން މިހާރު ރާއްޖޭގެ ކުނި މެނޭޖް ކުރުމުގެ ނިޒާމްތައް ގާއިމް ނުކުރޭ 135 ރަށެއްގެ ވާހަކަ ތި ވިދާޅުވީ. 35 ރަށެއް ކުރުމަށްޓަކާ މިހާރު ސަރުކާރުގެ އެސްއޯއީތައް ނުވަތަ ސަރުކާރު ކުންފުނިތަކާ މިހާރު ހަވާލުކޮށް 135 ރަށެއް. އޭގެ ތެރޭގަ މިހެން ދެންނެވި ކަމުގަވެސް މި އެބަހުރި ބައެއް ކަހަލަ ގޮންޖެހުންތަކެއް ކުރިއަށް ދިޔުމުގެ ސަބަބަކީ ބައެއް ރަށްރަށުގަ އަޅުގަނޑުމެން ކުނި މެނޭޖް ކުރުމުގެ ކޮންޓްރެކްޓް ހެދި އިރު އަޅުގަނޑުމެންނަށް ކުރީގަ ހުރި ލޮކޭޝަންތައް ބަދަލުވުމާ އެކަހަލަ ކަންތައް. އެހެންނަމަވެސް ގިނަ ރަށްތަކެއް މިހާރު މަސައްކަތް ފަށައިގެން ކުރިއަށް އެބަދޭ. ދެން މި ސަރުކާރުގެ އަމާޒަކީ މި 5 އަހަރު ނިމޭއިރު ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގެ ކުނި މެނޭޖް ކުރާ ނިޒާމް، މާނަޔަކީ ވޭސްޓް މެނޭޖް ސެންޓާތައް ގާއިމްކުރެ، އެތަނަށް ބޭނުންވާ އިކުއިޕްމަންޓްތައް ފޯރުކޮށްދެވި، ކައުންސިލްތަކާ ހަވާލުކޮށް އެކަންތައް ކުރިއަށް ގެންދެވުން. ދެން އެއަށް ލިބޭނެ ލުޔަކީ ކޮބާތޯ ބަލާއިރު، މި އެކަން ކުރުމަށްޓަކާ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެއްބާރުލުން ބޭނުން. ފުރަތަމަ ކަމަކަށް ކުނި އުފައްދާ ފަރާތްތަކުން އެބަ ޖެހޭ ވަރަށް ބޮޑެތި ވިސްނުންތަކެއް ވިސްނަން. އެއްކަމަކީ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި އެބަ ޖެހޭ ބަދަލުތަކެއް އަންނަ. އަޅުގަނޑު ރަނގަޅު ގޮތުގަ މި ބުނަން ސަބަބަކީ، އަޅުގަނޑު މި ވަރަށް ކުދިކުދި ރަށްރަށްތަކެއް ދިރިއުޅެން އުޅޭއިރު، މި ކުނި މެނޭޖް ކުރަން އަޅުގަނޑު މި އުފައްދާ ކުނި މެނޭޖް ކުރުމަށްޓަކާ ބިމެއް ނޯވޭ. ދެން އެ ހުރިހާ އެއްޗެއް ގެންދަން މި ޖެހެނީ އެއްތަނަކަށް ގެންގޮސް މެނޭޖް ކުރަން ތިބޭ ބަޔަކު ވެސް އެހާ ބޮޑެތި އުނދަގޫތަކެއް. އެންމެ ބޮޑު ކަމަކަށް އަންނަނީ މި ބަދިގެއިން އުކާލާ ކުނިތައް. އެއަށް ހެދޭނެ ގޮތްތަކަށް މި މިހެން ހުރިހާ ދުވަހަކު މި ނެތިފަ އޮވެ. މިހާރު އަޅުގަނޑު މިނިސްޓްރީން މިވަނީ އެކަމަށް ޕައިލެޓް ޕްރޮޖެކްޓްތަކެއް ފަށާ، އެ ވަރަށް ކާމިޔާބު ކަމާއެކު އަޅުގަނޑު މިހާރު ދެން އެ ކަންތައް އަޅުގަނޑު ބަލަނީ މި 5 އަހަރު ނިމޭއިރު ހުރިހާ ރަށެއްގެ އެ ނިޒާމްތައް ގާއިމް ކުރެވިދާނެ. އެ ހިސާބުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ލުއިތަކެއް އަންނާނެ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ހަމަ އެވެއާނަސް ޕްރޮގްރާމްތަކާ މި ކަމަށް ބޭނުންވާ ތަމްރީނުތަކާ އެއްޗެތިތައް ފޯރުކޮށްދެމުން. އާދެ. މި އަޅުގަނޑު އެޑްކޮށްލާނަން އިނގޭތޯ. މި ވަރަށް މި ހަމަ ތަފްސީލްކޮށް ވިދާޅުވި. ކުނި މެނޭޖް ކުރުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. އަނެއް އަޅުގަނޑުމެންގެ ޓޫރިޒަމް އަދި ލޯކަލް އައިލެންޑްތައް ވެސް. ދެން އެކަމަށް އެޑްރެސް ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން މި ރާއްޖޭގެ ތިން ސަރަހައްދެއްގަ މިހާރު ވޭސްޓް ޓު އެނަޖީ، އެ ކުނި އުކާލާ އެއްޗިހިން ހަކަތަ އުފެއްދުމުގެ ތިން ޕްރޮޖެކްޓް އެބަ ކުރިއަށްދޭ. އެގޮތުން ރ. އަތޮޅު ވަންދޫގަ މި ހާފަ މެގަވޮޓުގެ ވޭސްޓް ޓު އެނަޖީ ޕްލާންޓެއް ވަނީ ގާއިމް ކުރެވިފަ. އައްޑު އަތޮޅުގަ މި 1.5، މި ދޮޅު މެގަވޮޓުގެ ޕްލާންޓެއް ވަނީ ގާއިމް ކުރެވިފަ. ދެން މާލެ ސަރަހައްދު ތިލަފުށީގަ މިހާރު ގާތްގަނޑަކަށް 13 މެގަވޮޓުގެ ޕްލާންޓެއްގެ މަސައްކަތް ކުރެވުން ދަނީ. އެ ހަމަ ރާއްޖޭގަ ކުރެވޭ އެންމެ ބޮޑު އެއް އިންވެސްޓްމަންޓް އެއް މަސައްކަތް. ހަމަ އެއާ އެކީގަ މި އަޅުގަނޑުމެންގެ މި ގިނަވަމުން އެ ފުނިޖެހެމުންދާ ކުންޏަށް ވަރަށް ބޮޑު ހައްލެއް ލިބިގެންދާނެ. އެހެންނަމަވެސް މުޅި ހައްލެއް ނޫން. އެއާ އެކީގަ ދެން އަނެއް އަޅުގަނޑުމެން ހަކަތާގެ ސައިޑުން ބަލާއިރު ވަރަށް ބޮޑު އަނެއްކަހަލަ ކަމެއް އިނގޭތޯ. އެއީ މާލޭ ސަރަހައްދަށް ބޭނުންވާ ގާތްގަނޑަކަށް 10 ވަރަކަށް މެގަވޮޓުގެ ކަރަންޓު ގްރިޑަށް ފީޑު ކުރެވޭނެ އޭގެ. އެހެންވީމަ އެއީ ވެސް އެގޮތުން ލިބޭ ލުޔެއް. އަނެއްކާ ވޭސްޓް މެނޭޖް ކުރަން ވެސް ލިބޭ ކޮންމެސް ވަރެއްގެ ހައްލެއް. މި ތިން ޕްރޮޖެކްޓެއް މި ކުރިއަށް އެބަދޭ ހަމަ ވޭސްޓް މެނޭޖްމަންޓުގެ ތެރެއިން ހަމަ އެއާއެކީގަ ކަރަންޓަށް ވެސް އޭގެ ފައިދާތަކެއް ކުރުވާ ގޮތަކަށް. އަޅުގަނޑު އެއްޗެއް އެޑްކޮށްލާނަން އިނގޭތޯ. ދެންމެ ވިދާޅުވި ގޮތަށް މި ރީޖަނަލް ފެސިލިޓީ ނުވަތަ ސަރަހައްދީ މަރުކަޒުތައް ގާއިމް ކުރާ ވާހަކަ ވިދާޅުވި. އެއަށް މުޅި ސިސްޓަމާ ގުޅިފަ ހުރި ކަމެއް އިނގޭތޯ. މިސާލަކަށް ރާއްޖޭގެ ރަށެއްގެ ކުނި މެނޭޖްކޮށް ކުރާއިރު އެ ރަށުގެ މެނޭޖް ނުކުރެވޭނެ ބާވަތްތަކެއް އެބަހުރިކަން އަޅުގަނޑު ފާހަގަކުރަން. އެ ބައިތައް ކޮންމެ ގޮތަކަސް ރަށުން ބޭރު ކުރަން ޖެހޭ. ބޭރުކޮށްގެން ގެންގޮސްގެން ކޮންމެސް ތަނެއްގެ އެ ޓްރީޓްމަންޓެއް ދޭން އެބަޖެހޭ. އެ ބޭނުމުގަ އަޅުގަނޑު ރާއްޖޭގެ ތިން ސަރަހައްދެއްގެ ތިން ފެސިލިޓީ މި ގާއިމް ކުރަމުން ދަނީ. ދެން ވިދާޅުވި ގޮތަށް މި އުތުރުގަ މި ރ. ވަންދޫގަ އެ ފެސިލިޓީއެއް ގާއިމްކޮށް އެ އިތުރަށް އަޕްގްރޭޑް ކުރަންޖެހޭ ކަންތައްތައް ކުރަމުން ދަނީ. ދެން އައްޑޫގަ އަޅުގަނޑުމެން އައްޑޫ ސަރަހައްދަށް ނުވަތަ ދެކުނުގެ ހަތަރު އަތޮޅަށް އަމާޒުކޮށްގެން މި އޭގެ ފެސިލިޓީއެއް މިހާރު ގާއިމްކޮށް ނިންމާ އޭގެ ދެވަނަ ފޭސް ފަށައިގެން އަޅުގަނޑު މި އުޅެނީ އެއަށް ބޭނުންވާ އިތުރު އިންފްރާސްޓްރަކްޗާ. ދެން އެންމެ ބޮޑު މަރުކަޒަކަށް މި އުޅެނީ މި ސަރަހައްދު ގްރޭޓާ މާލެ އޭރިއާ، ތިލަފުށީގަ. ދެން ތިލަފުށީގަ އަޅުގަނޑުމެން އޭޑީބީގެ އެހީއާއެއްކޮށް ހަމަ ބޮޑު ޕްރޮޖެކްޓެއް ފަށައިގެން ކުރިން އެބަދޭ. ގާތްގަނޑަކަށް އަޅުގަނޑު މިހާރު އަންދާޒާ ކުރާ ގޮތުން ވެއްޖިއްޔާ 2027 ގަ ނިޔަލަށް ނުވަތަ 2028 ގަ ކުރިއަށް އަޅުގަނޑުމެންނަށް އެތަންތަން އޮޕަރޭޝަނަށް ގެނެވުނީމަ، އަސްލު މުޅި ސިސްޓަމް ގާއިމް ކުރޭ މިކަމަށް ހައްލެއް އަންނާނެ. ދެން އޭގެ ތެރޭގަ މި އެ ވިދާޅުވި ގޮތަށް ހަމައެކަނި ކުންޏެއް ނޫން މީގެ ތެރޭގަ މި އަންނަ މި އެނާޖީ ގުޅުން ހުރި ކަމެއް. އޭގެ ސަބަބުން ރާއްޖޭގަ މި އިއާދަ ކުރެވޭ ހަކަތަ ނުވަތަ ސާފު ހަކަތަ އުފެއްދުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރޭގަ އެބައިވެސް ހިމެނިގެންދާނެ. ދެން މި މުއާވިޔަތު ފާހަގަ ކުރެއްވި މި އިއާދަ ކުރަނިވި ހަކަތައިން ކަރަންޓު އުފެއްދުމަށްޓަކާ މިހާރު ހަމަ ކުރަމުންދާ މަސައްކަތްތައް. ދެން ރައީސްގެ މި ރިޔާސީ ބަޔާނުގަ ފާހަގަ ކުރެއްވި ރާއްޖޭގަ މި ހަކަތަ އުފައްދާ ވަސީލަތްތައް ސިންދަފާތު ކުރުމުގެ ގޮތުން މި އިއާދަ ކުރަނިވި ހަކަތަ އުފެއްދުމުގެ ތަފާތު ގިނަ މަޝްރޫއުތަކެއް ހަމަ މާލެ ސަރަހައްދާ މި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހަމަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ކަމަށް. މި އަހަރުގެ ތެރޭގެ ގޮތުން މައިގަނޑު ގޮތެއްގަ މި ކޮންކޮން މަސައްކަތްތަކެއްތޯ މި ހުރީ؟ މީގަ މި އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ގޮތަށް ރާއްޖޭގަ ބޭސް ލޯޑެއް ގޮތަށް މި ބޭނުން ކުރެވޭ އެއްޗެއް ނެތް. އަޅުގަނޑު މި ބޭނުން ކުރަނީ ޑީސަލް. އެހެން އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ މިހާރު މި ބޭނުން ކުރާ ސޯލާ، ސޯލާއަކީ ދުވާލުގެ. ދެން ރޭ ވިދާޅުވި ގޮތަށް މި ވޭސްޓުން ކުނިން އުކާލެވޭ ބައިން އުފައްދާ ކަރަންޓަކީ އެއީ އަބަދުވެސް އޮންގޯއިން އެއްޗަކަށް ވާނެ ޖެއްސުނީމަ. އެހެންމަ އަބަދުވެސް އެ އުފައްދާ ވަރެއް ކޮންސްޓެންޓްކޮށް ބޭސް ލޯޑަކަށް ބޭނުން ކުރަން. އެއީ ވަރަށް ރަނގަޅު މި އަޅުގަނޑުމެންނަށް އޭގެ ވަރަށް ބޮޑު ފައިދާ ކުރާނެ ކަމަކަށް ވެގެން ދާނެ. އެއީ އަނެއްހެން ބުނަންޏާމު އިއާދަ ކުރަނި ހަކަތާގެ ތެރެއިން އަޅުގަނޑުމެން އެ ބަލާނީ. އިނގޭތޯ އެ އުކާލެވޭ އެއްޗެއް ހަމަ ކޮންސްޓެންޓްކޮށް އަޅުގަނޑުމެންނަށް ދުވާލަކު އެތައް ސަތޭކަ ޓަނެއް އެބަ އާދެ. އެހެންމަ އެ އަދަދު ހިފެހެއްޓޭނެ ކަމަށް. ދެން މި ސޯލާގެ އިތުރުން އަޅުގަނޑުމެން މިހާރު ޕައިލެޓް ޕްރޮޖެކްޓެއް ގޮތަށް ކުރިއަށް އެބަ ގެންދަން ރާއްޖޭގަ މި ވައިން އުފެއްދޭ މިންވަރު ދެނެގަތުމަށް. ދެން މި ޓެންޑާ މަސައްކަތްތައް ނިމި މިހާރު ހަމަ ގާތްގަނޑަކަށް އޭގެ ޓެކްނިކަލް ހުރިހާ މަސައްކަތެއް ވަނީ ނިމިފަ. ދެން ބައިކަން އެވޯޑުކޮށް މި ޖެހުމުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ މި އަހަރު ތެރޭ ފެށިގެން ދާނެ. ދެން އެއާއެކީގަ އޭގެން އެ ލިބޭ އަޅުގަނޑުމެންނަށް މައުލޫމާތުގަ އެ ރަނގަޅު އެ ޕަރފޯމެންސަށް ބަލާފަ މަލްޓިޕްލައިކޮށް، އެހެން ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކަށް ސޯލާ މި ގެންގުޅޭ ގޮތަށް ގެންގުޅުމުން އަޅުގަނޑުމެން އެ ވިސްނާނީ އޭގެ އަންނަ ނަތީޖާއަކުން. ދެން ސޯލާގަ މި ވާގޮތަކީ އަޅުގަނޑުމެންގެ ރަށްތައް ހަމަ މި ވޭސްޓަށް ވާތޯ ރަށްތައް ކުދިވީމާ މީގެ ވަރަށް މި އުނދަގޫތަކެއް އެބަ އާދެ. މި އަޅުގަނޑުމެންގެ ދިރިއުޅޭ ގެދޮރާ މި ތަންތަން ހަދަން ވެސް މި ހުންނަނީ ވަރަށް ކުޑަކުޑަ ޖާގައެއް. ދެން އަޅުގަނޑުމެންގެ ސޯލާ މި ބޭރު ގައުމުތަކުގަ ހުންނަހެން ބޮޑެތި ފާމެއް ގޮތަށް އެތައް މި ހެކްޓަރެއް އެހެން ޖެހޭކަށް ނެތް. އަޅުގަނޑުމެން މި ޖަހަން ޖެހެނީ ގޭގެ ފުރާޅުގަ ނޫނީ ކޮންމެސް. ދެން ފުރާޅަށް ބަލާއިރު ވެސް އެ ވަރު ހުންނަ ތަންތަނަށް މި ހުންނަނީ ގިނަ ފަހަރު ރަށްރަށުގެ ސަރުކާރުގެ ކޮންމެސް އިދާރާއެއް، ސްކޫލް ނޫނީ އެ ކޮންމެސް އެހެން ކައުންސިލް އެކަހަލަ ތަނެއް. އެހެންމަ މި ސޯލާއަކީ ވެސް އޭގެ ޒާތުގަ މި އަޅުގަނޑުމެންގެ ރަށްތައް ކުދިވެފަ ޖާގަ ނެތުމުގެ ސަބަބުން މި ލިމިޓޭޝަންސްތަކެއް އެބަ އާދެ ލޭންޑް ބޭސްޑް. އެހެންމަ އަޅުގަނޑުމެން ދެން މިދަނީ ފްލޯޓިންއަށް، މޫދަށް، އަޅުގަނޑުމެންގެ ވަރަށް އޮތް ލެގޫނަށް. ދެން މި އަޅުގަނޑުމެން މިހާރު މިދާ އެންމެ ބޮޑު 100 މެގަވޮޓުގެ ޕްރޮޖެކްޓަކީ ވެސް ފްލޯޓިން މޫދުގަ މި އަނެއް ޖަހާ އެއްޗެއް. އެހެންމަ މިހާރު ޓެންޑަރ ޕްރޮސެސިންގ ވެސް އެބައުޅޭ 10 މެގަވޮޓުގެ ފްލޯޓިން ސޯލާ، ބިޑް މަރުހަލާތައް ނިމި ހުރިހާ އިވެލުއޭޝަން ވެސް ނިމިފަ ހުރި. އެހެންމަ އެޔަށް މި ގޮތެއް ނިމުމުގެ މަރުހަލާގަ އެބަ. ދެން ހަމަ އެއާ އެކީގަ މި އިތުރު 15 މެގަވޮޓެއް ވެސް އެބައުޅޭ. ދެން އަދި އަޅުގަނޑުމެން ސަރވޭ މި ކަރަންޓް މޫދުގަ މި ހުންނަ އޮއެވަރާ، ދިޔަވަރާ މިކަންތައްތަކަށް ބަލައި މި ކިހާވަރަކަށް ބޭނުން ކުރެވިދާނެތޯ މި ސަރވޭތަކެއް ކުރަމުން މިދަނީ. އެހެންމަ އަޅުގަނޑުމެން މި ޑީސަލުން ދުރަށް ދާން އަޅުގަނޑުމެންގެ މި ޖޯގްރަފީ އޮތް ގޮތުން ބޭނުން ކުރެވިދާނެ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ގާތްގަނޑަކަށް އެބަ ބަލަން. އެގޮތުން ސޯލާ، ވިންޑް، ކަރަންޓް، ޓައިޑް، ދެން ވޭސްޓް މި ހުރިހާ އެއްޗެއް މީގެ ތެރެއިން މި މިކްސެއް ގޮތަށް އަޅުގަނޑުމެންގެ އެންމެ އެފިޝަންޓްކޮށް ބޭނުން ކުރެވޭނީ ކޮން ގޮތްތަކެއްތޯ އަޅުގަނޑުމެން ބަލަމުން މިހާރު. އާދެ. އަދި އަޅުމެންގެ ކުރިއަށް ވެސް ހަމަ މުހިއްމު ސުވާލުތަކެއް އެބަ ހުރި. އެހެންނަމަވެސް އެ ސުވާލުތަކާއެކީ އަޅުމެން ބައްދަލުކޮށްލާނީ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. އިންތިޒާރު ކޮށްލައްވާ. ލޯކަލް ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ އިންތިޚާބު 2026. މި އިންތިޚާބުގަ ވާދަކުރާ ކެންޑިޑޭޓުން އަމަލު ކުރާނީ ކޮންގޮތަކަށް؟ މި އިންތިޚާބުގަ ވޯޓުލާ ފަރާތްތަކުން އަމަލު ކުރަންވީ ކިހިނެއް؟ މި ހުރިހާ މައުލޫމާތުތަކެއް މި ފަހަރުގެ ވޯޓަށް ތައްޔާރު ޕްރޮގްރާމުން. ވޯޓަށް ތައްޔާރު، ހޯމަ ދުވަހުގެ ރޭ 10 ގަޑި 0 މިނެޓުގަ ޕީއެސްއެމް ނިއުސްއިން. ޗާލު ދިވެހި ރާއްޖެ އެވޯޑް. ސާފުތާހިރު އެންމެ ތިމާވެއްޓާ ރައްޓެހި ރަށަށް ވާދަކުރަނީ. އަލިފް ދާލް މަންދޫ، ގާފް އަލިފް ދެއްވަދޫ، އަލިފް އަލިފް އުކުޅަސް، ކާފު ހިންމަފުށި، ބާ ފުޅަދޫ، އަލިފް އަލިފް ބޮޑުފުޅަދޫ، ށަވިޔަނި ގޮއިދޫ، ހާ އަލިފް އުތީމު، އަލިފް ދާލް ދަނގެތި، ގާފް ދާލް ފިޔޯރީ، ވާވު ތިނަދޫ، ވާވު ކެޔޮދޫ، ފުވައްމުލައް ސިޓީ، އައްޑޫ ސިޓީ، ކާފު ގުޅި، ދާލު ކުޑަހުވަދޫ، ބާ ކަމަދޫ، ބާ ކިހާދޫ، ފާފް މަގޫދޫ، ހާ އަލިފް ހޯރަފުށި، އަލިފް ދާލް ދިގުރަ، ދާލް މާއެނބޫދޫ، ހާ އަލިފް ކެލާ، ށަވިޔަނި ކަނޑިތީމު، ބާ ދަރަވަންދޫ، ގާފް އަލިފް މާމެންދޫ، އަލިފް އަލިފް މަތިވެރި، ބާ ކުޑަރިކިލު، ދާލު ރިނބުދޫ، ނޫނު ކެނޑިކުޅުދޫ، އަލިފް އަލިފް ތޮއްޑޫ، ގާފް އަލިފް ކޮނޑޭ، އަދި ނޫނު ހޮޅުދޫ. ތިޔަ ބޭފުޅުންނަށް ކަމުދާ ރަށެއް ގަދަ ފަހަކަށް ގެންދިއުމަށްޓަކާ ޕީއެސްއެމް އެއާ ޑައުންލޯޑް ކުރެއްވުމަށްފަހު ވޯޓު ކުރައްވާ. އަދި އަޅުމެންގެ ޕެނަލް ޑިސްކަޝަން ބައްލަވަން ތިބޭ ފަރާތްތަކާ އަދި އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މި ޕެނަލް ޑިސްކަޝަންގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަ އިތުރު މައުލޫމާތު ގެނެސްދެމުން މި ދަނީ ފަތުރުވެރިކަމާ އަދި ތިމާވެށީގެ ދާއިރާޔާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ ބަޔާނުގަ މި އަލިއަޅުވާލެއްވި ކަންކަމާ އަދި އޭގެ އިތުރުން ވެސް ހަމަ މި ދާއިރާ މި ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަދި އެއްފަހަރު ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ދެން އަޅުމެން ހަމަ ބްރޭކަށް ދިޔުމުގެ ކުރިން ހަމަ ވުޒާރާގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ވާހަކަ ދައްކާލެވިއްޖެ. ދެން މި ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ ވާހަކަ ދައްކާލާ އިރުގަ މި ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ މި އިންވެސްޓްމަންޓްތައް އިތުރު ކުރުމުގެ ހަމަ މަސައްކަތްތައް މިދަނީ ކުރަމުން. މިހާރުވެސް ހަމަ ވަރަށް ގިނަ ރަށްރަށް މިވަނީ އިންވެސްޓްމަންޓަށް ހުޅުވާލާފަ އަދި އިންވެސްޓަރުންނަށް ވަރަށް ގިނަ ލުއިތަކަކާ އެކީގަ މި ރަށްތައް ދޫކުރެވިގެން މިދަނީ. އަދި ސިންދަފާތު ކުރުމުގެ ގޮތުން ހަމަ ހަލާލް ޓޫރިޒަމް ވެސް ހަމަ މި ތަރައްގީ ކުރުމަށްޓަކާ އިންވެސްޓް ކުރުމުގެ ފުރުސަތު މިވަނީ ހުޅުވާލާފަ. ކޮބާތޯ މިހާރު ގާތްގަނޑަކަށް ކިހާ ފުރުސަތެއް ރާއްޖޭގަ އިންވެސްޓް ކުރުމަށް އެބައޮތްތޯ؟ އަދި ތިބޭފުޅުން މި ފުރުސަތުގެ މައުލޫމާތުތައް އިންވެސްޓަރުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. އަޅުމެން ފަތުރުވެރިކަން ތަރައްގީ ވެފަ ނުވާ ހިސާބުތަކަށް ފަތުރުވެރިކަން ގެންދިއުމުގެ ގޮތުން މިދިޔަ އަހަރު އަޅުމެން ވާނީ ހާއްސަ މޮރަޓޯރިއަމެއްގެ ތެރެއިން އިންސެންޓިވްސްތަކަކާ އެކީގަ ވަރަށް ބައިވަރު ފުރުސަތުތަކެއް ހުޅުވާލާފަ. މިގޮތުން 30 ޕްރޮޖެކްޓެއް އަޅުމެން ހުޅުވާލެވިގެން ދިޔައިރުގަ މިވަގުތު ވެސް އަޅުމެން މި އެކްޓިވްކޮށް ވެސް ބައެއް ޕްރޮޖެކްޓްސްތައް އެބަ މި ބިޑް ޕްރޮސެސްގަ ކުރިއަށް އެބަދޭ. މިގޮތުން ހަ އަތޮޅަކަށް ފޯކަސްކޮށްގެން އަޅުމެން މި މޮރެޓޯރިއަމް ހުޅުވާލެވިގެން ދިޔަ އިންސެންޓިވްސްތަކަކާ އެކީގަ މި ހާ އަލިފް، ހާ ދާލް، ށަވިޔަނި، ތާ، ލާމު އަދި ސީނު އަތޮޅަށް ހާއްސަ އިންސެންޓިވްސްތަކަކާ އެއްކޮށް މި ހުޅުވާލެވިގެން ދިޔައީ. ދެން ފާހަގަކޮށްލަން މި އިންސެންޓިވްސްތަކުގެ ތެރެއިން ވަރަށް ބޮޑެތި ލުއިތަކެއް، ވަރަށް ބޮޑެތި ލުއިތަކެއް އިންވެސްޓަރުންނަށް ވާނީ ހުޅުވާލެވިފަ. މިގޮތުން ލީސް އެކުއިޒިޝަން ކޮސްޓް، މާނަޔަކީ ޓޫރިޒަމް ގާނޫނު މި ލާޒިމް ކުރާ ލީސް އެކުއިޒިޝަން ކޮސްޓް ތަނެއް މި ނުވަތަ ރަށެއް ބައްލައިގަންނައިރުގަ މި ދައްކަންޖެހޭ އެކުއިޒިޝަން ކޮސްޓް ވެސް ވާނީ ވަރަށް ބޮޑުތަނުން ކުޑަކުރެވިފަ އިނގޭތޯ. އަދި ހަމަ އެއާއެކު މި ލީސް އެކުއިޒިޝަން ކޮސްޓް ދައްކަންޖެހޭ މުއްދަތް ވެސް ވާނީ އިތުރު ކުރެވިފަ. ލީސް އެގްރީމަންޓްގަ ސޮއިކުރާތާ ފަސްވަނަ އަހަރުގަ މި ޖެހެނީ ލީސް އެކުއިޒިޝަން ކޮސްޓްގެ 50%، އަނެއް 50% ހަވަނަ އަހަރު އިނގޭތޯ. މިހާރު މި ލުއިތަކުގެ ތެރެއިން މި ދައްކަން މި ޖެހެނީ. އަދި ހަމަ އެއާއެކީގަ ރެންޓް ނުވަތަ މި ބިމުކުލި ވެސް ޑިފާ ކުރުމުގެ އޮޕްޝަނެއް މި ލުއިތަކާއެކީގަ އެބަ މި ހުޅުވާލެވިގެންދޭ. މިގޮތުން އާއްމުކޮށް އަޅުމެން މި ރަށެއް ނުވަތަ ފަޅެއް މި ދޫކުރެވިގެން ދާއިރުގަ މި ކޮންސްޓްރަކްޝަން ގްރޭސް ޕީރިއަޑެއް އެބަ އިނދޭ. 36 މަސް ދުވަސް ނުވަތަ 48 މަސް ދުވަހުގެ ކޮންސްޓްރަކްޝަން ގްރޭސް ޕީރިއަޑެއްގެ ތެރޭގަ މި ހުޅުވާލެވިގެން ތަން ތަރައްގީ ކުރުމަށް މުއްދަތެއް މި ދެވެނީ. މި މުއްދަތުގެ ތެރޭގަ ނުވަތަ މި މުއްދަތުގެ 36 މަހުގެ ކުރިން ތަނެއް ހުޅުވާ ނަމަ، މި އިންސެންޓިވްސްތަކުގެ ތެރެއިން ރެންޓް ވެއިވް ކުރުން ނުވަތަ ރެންޓް ޑިފާ ކުރުމުގެ އޮޕްޝަން އެބަ ލިބޭ އަވަހަށް ހުޅުވައިފި ނަމަ. ދެން ހަމަ އެއާއެކީގަ މިވަގުތު މި ކޮންސެޝަން، މިހާރު މި ހުޅުވާލެވިފައިވާ އިންސެންޓިވްސްތައް ނޫން ގޮތަށް މީގެ ކުރިން އަޅުމެން މި ޑިއުޓީ އެގްޒެމްޝަންއަށް ވެސް ރިސޯޓް ކޮންސްޓްރަކްޝަންގަ އެބަ މި 5% ޑިއުޓީ އެގްޒެމްޝަން އެބަ ދެން. ނަމަވެސް މިހާރު އަޅުމެން މި ހުޅުވާލެވިފައިވާ މި މޮރަޓޯރިއަމްގެ ތެރޭ މި އިންސެންޓިވްސްތަކުގެ ތެރެއިން ޑިއުޓީ އެގްޒެމްޝަން ވެސް 15%އަށް މީނދީ މަތިކުރެވިފަ އިނގޭތޯ. އަދި ހަމަ އެއާއެކު ހަލާލް ކޮންސެޕްޓަށް ހުޅުވާލެވިފައި ރަށްތަކަށް 20%އަށް ވެސް ވާނީ އިތުރު ކުރެވިފަ. ސޯ މި ހުރިހާ މި އިންސެންޓިވްސްތަކާ އެކީގަ އަޅުމެންނަށް ފުދޭވަރެއްގެ ތަރުހީބެއް ލިބެމުން އެބަ ދޭ. ދެން އަޅުމެން މިހާރު އަށް ޕްރޮޖެކްޓެއް އެވޯޑް ކުރެވި، ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް ހަ ލީސް އެގްރިމެންޓެއްގަ ވާނީ ސޮއިކޮށްފަ، އަދި ހަލާލް ޓޫރިޒަމް ކޮންސެޕްޓަށް އެއް ރިސޯޓް މިހާރު ވާނީ ލީސް އެގްރިމެންޓްގަ ސޮއި ކުރެވިފަ އިނގޭތޯ. ދެން މިކަންތައް، މި އިންސެންޓިވްސްތަކާއެކު މިހުރި ފުރުސަތުތައް މާކެޓް ކުރުމަށް ނުވަތަ އެ އެވެއާނެސް ކްރިއޭޓް ކުރުމަށް އަޅުމެން ތަފާތު ޕްލެޓްފޯމްތަކުގެ މަސައްކަތްތަކެއް ކުރެވެމުން އެބަ ދޭ. މިގޮތުން އިންވެސްޓްމަންޓް ފޯރަމްތަކުގަޔާ ބިޒްނަސް ފޯރަމްސްތަކުގަ އަޅުމެން އެބަ މި މައުލޫމާތުތައް ހިއްސާ ކުރެވެމުން ގެންދަން އިނގޭތޯ. އަދި އަޅުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްސް ތްރޫކޮށްވެސް ވަރަށް މި މައުލޫމާތުތައް އަޅުމެން އިންވެސްޓަރުންނަށް މި ފޯރުކޮށްދެވުމުން އެބަ ގެންދަން އިނގޭތޯ. އަދި ދެން މި 2028 ވަނަ އަހަރަށް މީގެ ނިޔަލަށް ރާއްޖޭގަ 5 މިލިއަން ގަސް އިންދުމަށްޓަކާ ހަމަ ސަރުކާރުން މިވަނީ އަމާޒު ހިފާފަ. ކޮބާތޯ މި މަސައްކަތުގެ ދަށުން މިހާރު މި ކިހާ ގަހެއް އިންދިއްޖެތޯ އަދި މި މަސައްކަތް ކުރިއަށްދާ ގޮތަކީ ކޮބާތޯ؟ އާދެ، 5 މިލިއަން ގަހުގެ ޕްރޮގްރާމަކީ ވެސް ހަމަ ކޮޕް28 އެ ދުވަސްވަރު މި ރައީސްގެ ޕްލެޖެއް އިނގޭތޯ. ދެން ހަމަ އެއާ އެކީގަ އެ މަސައްކަތް ފެށިގެން މިހާރު މި މިލިއަނަކަށްވުރެ ގިނަ ގަސް ވަނީ ޖެހިފަ އިނގޭތޯ. ދެން މި ތާވަލު ކުރެވިގެން މި 5 އަހަރު ނިމިގެން ދާއިރު މި އަމާޒު، މި ނޫނީ މި ޕްލެޖް ހާސިލް ވާނެ އިރާދަކުރެއްވިޔާ. އެހެންވީމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެކަމަށް ޓީމްތަކެއް އެކުލަވާލެވި، މިއާ އެކީގަ ޕްރައިވެޓް ސެކްޓާޔާ، ޓޫރިސްޓް ރިސޯޓްތަކާ، މި ހުރިހާ ތަނެއް ވެސް އެކުވެގެން މުޅި ގައުމުގެ ހުރިހާ ކޮމްޕޯނެންޓެއް، ހުރިހާ އިދާރާތަކެއް ގުޅިގެން މި ސަރުކާރުން މި ޕްލޭނެއް ހެދިގެން ކުރިއަށް މި ދަނީ. ހަމަ 2028 އަންނައިރު 5 މިލިއަން ހަމަ މި އިރާދަކުރެއްވިއްޔާ މި ހަމަވާނެ. ދެން އޭގަ އަޅުގަނޑުމެން މި ބަލާ މި ވަރަށް މުހިއްމު ކަންތައްތަކެއް ހުރޭ. އެއީ އަދި ކޮންމެ ކޮންމެ ގަހެއް މި ޕްލޭން، މި ޕްރޮޖެކްޓްތަކަކުން މި ނުޖަހާނެ. ބައެއް ބޭފުޅުން މި ވިދާޅުވޭ ބައެއް ކަހަލަ ކުދި ކުދި އެއްޗެހި މި ގަސްތައް އެ ވެސް ހިމެނޭނެ ނުހޭ. އެހެން މި ވަކި ތާވަލެއް ހެދިގެން ވަކި ވައްތަރެއްގެ ފައިދާ ކުރާ ކަހަލަ ގަސްތަކެއް ޖެހޭ މި ކައުންޓް ކުރަނީ މީގަ. އެހެންމަ އެގޮތުން މި ހުރިހާ އެއްޗެއް ވެސް ލިޔެ ކިޔުން ބެލެހެއްޓެމުން އަދި މި ޕްރޮޖެކްޓް ދަށުން ޖަހަމުންދާ ގަސްތައް ނޫނީ އިންދަމުންދާ ގަސްތައް މޮނިޓަ ކުރަމުން މި ބޮޑު ޓީމެއް ހަމަ އެކުލަވާލާ އެ ޓީމުގެ ދަށުން، ބެލުމުގެ ދަށުން މި ކުރިއަށް ދަނީ. އެހެންމަ މި އަމާޒު އިރާދަކުރެއްވިޔާ ހަމަ 2028އަށް 5 މިލިއަން ގަސް ޕްރޮޖެކްޓް މި ހާސިލްވާނެ. އާދެ. ދެން މި ކުނި މެނޭޖް ކުރުމުގެ ވާހަކަ ދައްކާލާއިރު ހަމަ ކުނި މެނޭޖް ކުރުމުގަ ހަމަ މި ކުނި ވަކިކޮށްގެން މެނޭޖް ކުރުމަށްޓަކާ ހަމަ ވަރަށް ހާއްސަ ސަމާލުކަމެއް އެބަ ދެވޭ. އަދި މީގެ އިތުރުން މި ކުންޏަކީ މި އާމްދަނީ ލިބޭ އެއްޗެއްގެ ގޮތުގަ ހަމަ ވަސީލަތެއްގެ ގޮތުގަ ހެދުމަށްޓަކާ ވެސް މަސައްކަތްތަކެއް ކުރަމުން އެބަދޭ. ކޮބާތޯ ކުނި މެނޭޖް ކުރުމުގެ ދާއިރާއިން މިހާރު މި ކުރަމުންދާ މަސައްކަތްތަކީ އަދި މި ކުނި މެނޭޖް ކުރުމަށްޓަކާ މިވަގުތު މިހުރި ގޮންޖެހުންތަކަކީ ކޮބާތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާރު މި ކުނި މެނޭޖް ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ސަރުކާރުން ކުރިއަށް ގެންދޭ. އޭގެ ތެރޭގަ ބޭރުގެ އެކި ފަރާތްތަކުގެ އެހީއާއެކު ހިންގަމުންދާ ޕްރޮޖެކްޓްތަކާ، ސަރުކާރުން ސީދާ ސަރުކާރު ބަޖެޓުން ކުރިއަށް ގެންދާ ޕްރޮޖެކްޓްތައް ހިމެނޭ. ދެން މީގަ އެންމެ މުހިންމު ކަމަކަށް ކުނި މެނޭޖް ކުރުމުގެ ދާއިރާއިން މި އެއީ މި ނަފާ ލިބޭ އެއްޗެއް ގޮތުގަ ހެދުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވޭ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ ދުނިޔޭގަ ނުވަތަ ޔުނިވާސަލީ އަޅުގަނޑު މި ބޭނުންކުރާ ޕްރިންސިޕަލެއް ގެންގުޅޭނެ ސަރކިއުލަރ އިކޮނޮމީ. ރާއްޖޭގެ އަޅުގަނޑުމެން ބޭނުންކުރާ އަޅުގަނޑުމެންގެ މައިގަނޑު ޕޮލިސީއަކީ ހަމަ މި ސިޔާސަތަކީ ސަރކިއުލަރ އިކޮނޮމީއަކަށް ވާސިލުވުން. މާނަޔަކީ އަޅުގަނޑު މި ކުރާ ކަމެއް އެކަނިވެސް ސަރކިއުލަރ އިކޮނޮމީ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ބޭނުންކުރާ ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް މި ގައުމުގަ އެޑޮޕްޓެއް ނުކުރޭނެ. އަޅުގަނޑު ޖެހޭނެ ބައެއް މޮޑިފިކޭޝަންތަކާ އެއްކޮށް އަންނަ ހަމަ އެ މޮޑިފިކޭޝަންތަކާ އެއްކޮށް އަޅުގަނޑު ބަލަނީ ރާއްޖޭގަ މާހައުލެއް ފެތޭ ގޮތަށް ސަރކިއުލަރ އިކޮނޮމީ މި ދާއިރާއިން ސަރކިއުލަރ އިކޮނޮމީ ކުރިއަށް ގެން. މާނަޔަކީ އަޅުގަނޑު މީގެ ތެރޭގަ މި އުޅޭ ސަޕްލައި ޗެއިން މިންނަ ބަދަލުތަކެއް ގެންނަން. ގެނެސްގެން އަޅުގަނޑު މި ފައިދާ ހުރި، މި ނުވަތަ ވިޔަފާރިއަކަށް ބަދަލުކޮށް ކުރިޔަށް ގެންދެވޭނެ ކަހަލަ މޮޑެލްއަކަށް މިހާރު ސަރުކާރުގަ މި ސިޔާސަތަށް މި އެގޮތަށް އެ ބޭނުމުގަ މިހާރު ސަރުކާރުން މި އާ ސިޔާސަތެއް މިހާރު ވާނީ، މިނިސްޓްރީ ފަރާތުން އާއްމު ކުރެވޭ. އޭގެ ތެރޭގަ ވަރަށް ގިނަ ކަންތައްތަކެއް މި އޭގެ ތެރޭގަ ރިސައިކްލިންއަކީ ވަރަށް މުހިއްމު އެއްކަންތައް. އަނެއްކަމަކީ ކުނި ބައިބަޔަށް ވަކިކުރުން. މިހާރު ކުނީގެ ތެރޭގަ އެބަހުރި މި ވަރަށް އުނދަގޫ ކޮށް މެނޭޖް ކުރަން ޖެހޭ އެއްޗެތިތައް. އެހެންވީމަ ބައިކޮށްގެން ނޫނީ އަޅުގަނޑު މިކަން ކުރެވޭކަށް ނެތް. ދެން އެ ބޭނުމުގަ އަޅުގަނޑު ވާނީ މިހާރު ރާއްޖޭގަ ކުނި މެނޭޖް ކުރުމުގެ ގަވާއިދަށް ވެސް އެ ބަދަލު ގެނެއްސަ މި އަޅުގަނޑު އެ މި ކިޔަނީ ފިފްތް އެމެންޑްމަންޓް. އޭގަ މި އިންނަނީ މި ކުނި އުފައްދާ ފަރާތުން ކުނި ހުންނަން ޖެހެނީ މި ރަށްރަށުގަ ތިން ބަޔަކަށް، ރަށްރަށުގަ ހަތަރު ބަޔަކަށް، މާލޭގަ އަޅުގަނޑު ތިން ބަޔަކަށް. ސަބަބަކީ މާލޭގަ ޖާގަ ދަތިކަމާ ހުރެ މާ ގިނަ ބައިތަކަށް މި އަޅުގަނޑުމެންނަކަށް ކުރެވޭކަށް ނެތް. އެހެންވީމަ ތިން ބަޔަކަށް ބަހާލައިގެން ކުރިއަށް ގެންދާ ގޮތަކަށް. އެހެންނަމަވެސް މީގެ ދިމާވާ ގޮންޖެހުންތަކެއް ވެސް އެބަހުރި. އެވެސް އަޅުގަނޑު ހީވަނީ އެޑްރެސް ކޮށްގެން ކަންނޭނގެ މީގަ ރަނގަޅު ޖަވާބެއް ނެރެވޭނެ. މި ކުނި ބައިބަޔަށް އަޅުގަނޑު ގަވާއިދަކަށް ބަދަލު ގެނެސްގެން އިންޓްރޮޑިއުސް ކުރި ކަމުގަ ވެސް އެކަން ކުރުމަށްޓަކާ އަދި އަޅުގަނޑު ގޭބިސީތަކުން އެކަން ކުރި ކަމުގަ ވެސް ހުރި ގޮންޖެހުންތަކެއް އެބަހުރި ކަލެކްޝަންގެ. އިނގޭތޯ ކަލެކްޝަން ވާ ގޮތަކީ މިސާލަކަށް އަޅުގަނޑު ގޭގަ އަޅުގަނޑު މި އުފައްދާ ކުނި ބައިބަޔަށް ބަހާލާފަ ދެން ކަލެކްޓް ކުރަން އަންނަ ފަރާތްތަކުން އަޅުގަނޑު މި ފެންނަނީ އެ އެއްޗެހިތައް އެކައްޗަކަށް އަޅައިގެން އިންނަތަން. އެހެންވެއްޖެ އަޅުގަނޑަކަށް އެ އެންކަރޭޖެއް ނުކުރެވޭ ބައިބަޔަށް ބަހާލާކަށް. އެކަހަލަ ކަންތައްތަކެއް މީގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަ ކުރުމާ ގުޅިގެން މިހާރު މިނިސްޓްރީން މި ދަނީ އެ ކަލެކްޝަން ނިޒާމް މި ވެސް ހަރުދަނާ ކުރުމަށްޓަކާ ގިނަ މަސައްކަތެއް. އެގޮތުން މާލޭގަ މިހާރު އެކަމަށް ބޭނުންވާ މި އެ އިކުއިޕްމަންޓްތައް ގެނެވި، އޮޕަރޭޓަރ މިހާރު ހަވާލު ކުރެވިގެން އެ މަސައްކަތްތައް އަޅުގަނޑު މިހާރު އަލުން ފަށައިގަންނަވައިގެން މި މަސައްކަތް ކުރަމުން. ހަމަ އެގޮތަށް ރަށްރަށުގަ އަޅުގަނޑުމެން ބައިބަޔަށް ކުނި ބަހާ މި ވަކިކޮށްގެން ކުރިއަށް ގެންދިއުމަށްޓަކާ މި ރަށްރަށަށް ބޭނުންވާ ހުރިހާ އިކުއިޕްމަންޓްތައް ފޯރުކޮށްދޭ. އޭގެ ތެރޭގަ މި ވޭތުވެދިޔަ 2 އަހަރު އަޅުގަނޑުމެން ވާނީ މިހާރު ރާއްޖޭގަ 82 ރަށަކަށް ކުނި މެނޭޖް ކުރުމާ ގުޅޭ މި އިކުއިޕްމަންޓްތަކެއް ފޯރުކޮށްދީފަ. އޭގެ އިތުރުން މި ކުނި މެނޭޖް ކުރުމުގެ މަރުކަޒުތަކެއް ގާއިމް ކުރެވި ނިމިއްޖެ އަޅުގަނޑުމެންނަށް ވޭތުވެދިޔަ އަހަރު 17 ރަށުގަ. ދެން 17އޭ ބުނީމަ ފަހަރެއްގަ ވަރަށް ކުޑަކުޑަ އަދަދެއް ކަމަށް ގަބޫލު ކުރެވިދާނެ. އެހެންނަމަވެސް އޭގަ މި ކޮންޓްރެކްޗުއަލް ނުވަތަ މި އެގްރިމަންޓްތަކެއް ހެދެން ކުރިއަށްދާ އެހެންތައް ބަލާއިރު އޭގެ ތެރޭ ހުރި ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ހުރޭ. މި އަޅުގަނޑުމެންނަށް އެ ބޭނުންވާ ސްޕީޑުގެ ގިނަ ފަހަރަށް ހުންނަ ބައެއް ކަހަލަ ރެގިއުލޭޝަންތަކާ ނުވަތަ ގަވާއިދުތަކާ ސަބަބުން އަޅުގަނޑުމެންނަށް އެ ބޭނުންވާ ސްޕީޑުގަ ކުރިއަށް ނުގެންދެވުނު ސަބަބުން ބައެއް ކޭސްތައް މި ލަސްވަމުން އެބަދޭ. އެގޮތަށް ބަލާއިރު އަޅުގަނޑަށް ހީވަނީ 2 އަހަރުގެ ތެރޭގަ 17، އަލަށް، މުޅިން އަލަށް ރާއްޖޭގަ 17 ރަށެއްގެ ކުނި މެނޭޖް ކުރުމުގެ މަރުކަޒެއް ޤާއިމު ކުރީމަ، މި ކުޑަ އަދަދެއް ކަމުގަ ވިޔަސް، އޭގެ މަސައްކަތަށް ބަލާއިރު ހަމަ ބޮޑު، ލޮޖިސްޓިކާ މި ހުރިހާ ކަމަކަށް ބަލާއިރު ހަމަ ބޮޑު އަދަދެއް ރަނގަޅު ކާމިޔާބެކޭ އަޅުގަނޑު ދެކެނީ. އަދި ދެން މި ސަރުކާރުގެ ހަމަ ވަރަށް މުހިއްމު އަމާޒެއް އެއީ ފަތުރުވެރިކަމުން މި ލިބޭ އާމްދަނީ ހަމަ މި ހުރިހާ ސަރަހައްދުތަކަކަށް ފަތުރުވެރިކަން ފުޅާކޮށް ހަމަ އާމްދަނީ ހުރިހާ މި ރައްޔިތުންނަށް ލިބޭނެ ފަދަ ގޮތަކަށް ހަމަ މި ސިނާއަތް ފުޅާކުރުން. ދެން އެގޮތުން ހަމަ ފަތުރުވެރިކަން ތަރައްގީވެފަ ނެތް މި އަތޮޅުތަކަށް ހާއްސަ އިސްކަމެއް ވެސް އެބަ ދެއްވާ މި ފަތުރުވެރިކަމަށް ރަށްތައް ހުޅުވާލާއިރު. އަދި މީގެ އިތުރުން އަޅުގަނޑުމެންނަށް މިދިޔަ އަހަރު ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ މި ޝަންގްރިއްލާ ރިސޯޓު އަލުން މިވަނީ އޮޕަރޭޝަނަށް ގެނެސްފަ ހަމަ ވަރަށް ގިނަ ދުވަހު ބަންދުކޮށްފަ އޮތް. އަދި އެ ސަރަހައްދުގެ ރައްޔިތުންގެ ހަމަ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ގުޅިފަ އޮތް ކަމެއް ޝަންގްރިއްލާ ރިސޯޓު ބަންދުކޮށްފަ އޮތުމަކީ. ކޮބާތޯ ޝަންގްރިއްލާ އަލުން ހުޅުވުމަކީ އެ ސަރަހައްދުގެ ފަތުރުވެރިކަމަށް ލިބިގެން ދިޔަ ކިހާ ބޮޑު މި ކުރިއެރުމެއް ގޮތުގަތޯ ފާހަގަކުރައްވާނީ؟ ތި ފާހަގަކުރި ގޮތަށް ޝަންގްރިއްލާ މި ވޭތުވެދިޔަ 5 އަހަރު ބަންދުކުރުމަށް ފަހު ހުޅުވިގެން ދިއުމަކީ އެ އަތޮޅަށް ވެސް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަތޮޅުގެ ވަޒީފާތައް މި ފުރުސަތުތައް ފަހިވެގެން ދިއުމާ އަދި ހަމަ އެއާ އެކީގަ އެސްއެމްއީސްތަކަށް މި ހުޅުވިގެން ދިޔަ ވަރަށް ބޮޑު ފުރުސަތެއްކަން މިނިސްޓްރީން ދެކެ އިނގޭތޯ. ދެން މިގޮތުން އަޅުމެން މިހާރު ވެސް ވަރަށް ކްލޯސްލީ އެބަ ޝަންގްރިއްލާއާ އެއްކޮށް މަސައްކަތް ކުރަމުން އެބަ ދަން އިނގޭތޯ. ކުރިއަށް އޮތް ތާގައި ޝަންގްރިއްލާ ފުލް ކެޕޭސިޓީގަ އޮޕަރޭޝަންސްއަށް ގެނައުމަށްޓަކާ އަޅުމެން ކުރަން ޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރުމުގެ މަސައްކަތް މިނިސްޓްރީން ކުރިއަށް އެބަ ގެންދަން. ދެން މީގެ އިތުރުން ފާހަގަކޮށްލަން ދެން ކުރިން ވެސް ތި ފާހަގަކުރެއްވި ގޮތަށް މި ފަތުރުވެރިކަން ތަރައްގީ ވެފަ ނުވާ އަތޮޅުތަކަށް އަދި ހަމަ އެއާއެކީގަ ރާއްޖޭގެ ހުރިހާ އަތޮޅުތަކަށް ފަތުރުވެރިކަމުން ލިބޭ ފައިދާ އިތުރުކުރުމަށްޓަކާ މިނިސްޓްރީން އަތޮޅު ކައުންސިލްތަކާ އަދި ހަމަ އެއާއެކީ ރަށު ކައުންސިލްތަކާ ގުޅިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުން ދޭ އިނގޭތޯ. ދެން މިގޮތުން މިނިސްޓްރީގެ ފަރާތުން ރަށު ކައުންސިލްތަކާ ގުޅިގެން އަޅުމެން އެ ތަފާތު ޓެކްނިކަލް އެސިސްޓެންސް މި އެބަ ޕްރޮވައިޑް ކޮށްދެވޭ. ދެން މިގޮތުން ރަށު ކައުންސިލްތަކާ އެކީގަ ފަހުމުނާމާ ސޮއިކުރުގެން އަޅުމެން އެބަ މި ޓޫރިޒަމް ޑިވެލޮޕްމަންޓަށް ނުވަތަ ފަތުރުވެރިކަން ތަރައްގީ ކުރުމަށްޓަކާ ބިޑިންގެ މަސައްކަތްތައް ވެސް އެބަ ކައުންސިލްތަކަށް އެބަ ފޯރުކޮށްދޭ އިނގޭތޯ އެ ހިދުމަތްތައް ވެސް. ސޯ، މިގޮތުން އަޅުމެން އެމްއޯޔޫގެ ތެރެއިން މިވަގުތު ވެސް ވާނީ ހަތަރު ޕްލޮޓެއް މީހުން ދިރިއުޅޭ ރަށްރަށުން މިނިސްޓްރީގެ ފަރާތުން އިއުލާންކޮށްދީފަ. މިގޮތުން ފާހަގަކޮށްލަން މީމު މުލީގެ ދެ ޕްލޮޓެއް، ފާފު ނިލަންދޫއިން ޕްލޮޓެއް، އަދި ޝަވިޔަނި ފުނަދޫއިންނާ ހާލިފް ބާރަށުން އަޅުމެން މިހާރު ވެސް ވާނީ ބިޑަށް މި ކައުންސިލްތަކަށް އެހީތެރިވުމުގެ ގޮތުން ހުޅުވާލަދީފަ އިނގޭތޯ. ދެން މި މަސައްކަތުގެ ތެރެއިން އަޅުމެން ގަބޫލުކުރަނީ މި ތަރުހީބު ލިބި އަދި ހަމަ އެއާއެކީގަ އަތޮޅުތަކަށް މީގެ ސަބަބުން ފަތުރުވެރިކަމުގެ ފައިދާ އިތުރުވެގެން ދިޔުން. އަދި ދެން މި ތަންކޮޅެއް ކުރިން ފާހަގަ ކުރެއްވި މި ފްލޯޓިން މި ސޯލާ މަޝްރޫއުގެ ވާހަކަ، ކޮބާތޯ މި ހަކަތައިގެ ދާއިރާއިން ހަމަ ވަރަށް މުހިންމު މަޝްރޫއެއް ގޮތުގަ މި ފާހަގަވެގެންދަނީ. މި މަޝްރޫއުގަ މި އެންމެ ފަހުގެ އަޕްޑޭޓަކީ ކޮބާތޯ؟ އާދެ، މި އިއާދަކުރަނިވި ހަކަތައަށް ރާއްޖެ މި ދާންޖެހޭ އެންމެ ބޮޑު އެއް ސަބަބަކީ، އަޅުގަނޑުމެން މި ވޭތުވެދިޔަ އަހަރުތަކަށް ބަލާއިރު، 440، 450 މިލިއަން އެމެރިކާ ޑޮލަރުގެ ތެޔޮ އަޅުގަނޑުމެން އެބަ އެތެރެކުރަން. ރާއްޖެ ކަހަލަ ކުޑަކުޑަ މި އިޤްތިޞާދަކަށް ބަލާއިރު ވަރަށް ބޮޑު އަދަދެއް މި. މި އަދަދު މި ދުވަހުން ދުވަހަށް މި އަންނަނީ އިތުރުވަމުން. އެހެންވީމަ އަޅުގަނޑުމެން އެ އިމްޕޯޓް ނޫނީ ބޭރަށް މިދާ ފޮރިން ކަރަންސީ މަދުކުރެވޭނީ މި ސެކްޓާއިން އަޅުގަނޑުމެން އިއާދަކުރަނިވި ހަކަތަ މިކޮޅުގަ އަޅުގަނޑުމެންނަށް ގާއިމް ކުރެވިގެން. އެހެންވީމަ އަޅުގަނޑުމެން މި ގެންގުޅޭ ކުދިކުދި ޕްރޮޖެކްޓްތަކުގެ ބަދަލުގަ ތަންކޮޅެއް ބޮޑެތި މެގަ ޕްރޮޖެކްޓް އެބަޖެހޭ ހިންގަން. ދެން އަޅުގަނޑުމެންގެ ހުރިހާ މަސައްކަތަކަށް ވެސް ބައެއްކަހަލަ މި އުނދަގޫތަކެއް ހުރޭ. އަޅުގަނޑުމެންގެ ރަށްތައް ވަކިވެފަ ގައުމު މި އޮންނަނީ 800، 900 ވަރަކަށް މި ކިލޯމީޓަރަށް އުތުރުން ދެކުނަށް ދެމިފަ މި އޮންނަނީ. ވަރަށް ދުރުދުރުގަ ރަށްތައް މި ހުންނަނީ. އެހެންވީމަ އެއްތަނެއްގަ އުފައްދާ ކަރަންޓު އަނެއް ރަށަކަށް ފޯރުކޮށްދިނުމަކީ ސަބްމެރިން ކޭބަލް އަދި އެއަށްވުރެން ހަރަދު ބޮޑު ކަމެއް. އެހެންވީމަ އެކަހަލަ ގޮންޖެހުންތަކެއް. އެހެން ނަމަވެސް މާލޭގެ އަޅުގަނޑުމެންގެ އާބާދީގެ ބޮޑު ބައެއް މިއޮތީ މާލޭ ސަރަހައްދުގަ. މާލޭ ސަރަހައްދުގަ ދެންމެ ތި ވިދާޅުވި މި އެސްއީޒެޑްގެ ބޮޑު ޕްރޮޖެކްޓެއް މިހާރު ފޯމިއުލޭޓް ކުރެވިގެން އެދަނީ. އެހެންވީމަ އެ އަޅުގަނޑުމެންނަށް އުފެއްދެން ފެށޭ ހިސާބުން މިކޮޅުގަ އެއަށް ޑިމާންޑް ވެސް އޮންނާނެ. އެ މިކޮޅުގަ މި އާބާދީ ބޮޑުވީމަ މާލޭ ސަރަހައްދު، ގްރޭޓާ މާލޭ މި ކިޔާ ސަރަހައްދުގަ ބޮޑު އަދަދެއް ބޭނުން ކުރެވޭނެ. އެހެންވީމަ އެ ޕްރޮޖެކްޓު މި ހަމަ މި ދައުރުގެ ކުރީކޮޅު ފެށިގެން ކުރިއަށް އެބަދޭ. ދެން މި އެއީ އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް ފޮރިން ކަރަންސީއާ އަޅުގަނޑުމެންގެ މި މުޅި އިޤްތިޞާދަށް ވަރަށް ބޮޑު ފައިދާތަކެއް ކުރާނެ ކަމެއް. އެހެންނޫނީ އަޅުގަނޑުމެން މި 400 މިލިއަން ޑޮލަރުގެ ބޮޑުބައެއް މި ދަނީ ކަރަންޓު އުފައްދާ ޑީސަލް އެތެރެކުރަން. އެހެންވީމަ އޭގެން ބައެއް އަޅުގަނޑުމެންނަށް މި އިއާދަކުރަނިވި ހަކަތައިން ފޫބެއްދެންޏާ އެއްކަލަ ޑޮލަރުތައް އަޅުގަނޑުމެންނަށް އިތުރު ކަންތައްތަކުގަ، ތަރައްގީގެ އިތުރު މަޝްރޫއުތަކުގަ ބޭނުން ކުރެވޭނެ. އެހެންވީމަ މި އެ މަޝްރޫއެއް ކުރިން އެބަދޭ. ހަމަ އެއާއެކީގަ ހަމަ އެފަދަ އެ ސްކޭލްގެ އެހެން މަޝްރޫއުތައް ވެސް ފޯމިއުލޭޓް ކުރަމުން އެކި ސްޓޭޖްތަކުގަ އެބަ ކުރިއަށް ދޭ. އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ ބައެއް ކަންތައްތަކުގެ އަމަލީ މަސައްކަތްތައް ފެންނާނެ. އަދި ދެން މި ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތް މި ކުރިއަރައިގެން ދާއިރު އަޅުގަނޑުމެން އެބަ ފެނޭ ހަމަ މި ވަރަށް ގިނަ އަދަދެއްގެ ހަމަ ފެސިލިޓީތައް އަހަރުން އަހަރަށް މި އަންނަނީ އިތުރުވަމުން. އެގޮތުން މިދިޔަ މި ދެ އަހަރަށް އަޅުމެން ބަލާލާ އިރުގަ ހަމަ 6500އަށްވުރެ ގިނަ ބެޑް މިވަނީ ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ނެރެވިފަ. އަދި މިއަހަރު ވެސް ހަމަ ވަރަށް ގިނަ ރިސޯޓްތަކާ، ގެސްޓް ހައުސްތަކާ އަދި ހޮޓެލްތައް ހުޅުވުމަށް ހަމަ އެބަ ހުރި. މި ތަންތަނާ އެކީގަ ކޮބާތޯ މިއަހަރު އަންދާޒާ ކުރެވެނީ ފަތުރުވެރިކަމަށް ކިހާ އަދަދެއްގެ ބެޑް އިތުރުވެގެން ދާނެތޯ؟ އަޅުމެން މި ފާހަގަކޮށްލަން މި ފަތުރުވެރިކަމަށް މި އިތުރުވާ ބެޑްތަކަކީ އަޅުމެން މިނިސްޓްރީގަ މި ރެޖިސްޓަރ ކުރެވިގެން މި އަންނަނީ ގެސްޓް ހައުސް، ހޮޓާ، ލިވަބޯޓްސް އަދި ރިސޯޓްސްތައް އިނގޭތޯ. ދެން މިގޮތުން ރިސޯޓްސްތައް މި ދޫކުރެވޭ ރަށްތަކަކީ މިނިސްޓްރީގެ ލީސް އެގްރިމެންޓެއްގެ ދަށުން ދޫކުރެވޭ ތަންތަން. ދެން ގެސްޓް ހައުސްތަކަކީ އާއްމު ގޮތެއްގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ މީހުން ދިރިއުޅޭ ގޭގޭގަ މި ތަރައްގީ ކުރެވިގެން އަންނަ ތަންތަންކަން އިނގޭތޯ. އަޅުމެންނަށް މި ރިކޯޑްސްތަކުގަ އަނެއް މި ގެސްޓް ހައުސްއެއް ރަޖިސްޓަރ ކުރެވުމަށް އަންނަ ހިސާބު މި އިނގެނީ އެތަނަށް އިތުރުވާނެ ބެޑްސްގެ އަދަދު. ނަމަވެސް އަޅުމެން އެބަ މެއިންޓެއިން ކުރެވޭ މިނިސްޓްރީގަ ރިސޯޓްސްތައް، ބިކޮޒް މި ރިސޯޓްސްތަކަކީ މިނިސްޓްރީން ލީސް ކުރާ ރަށްތަކަކަށް ވާތީވެ. އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ މިއަހަރު ހަތް ރިސޯޓަކުން 1000އަށްވުރެ ގިނަ އެނދު ރާއްޖޭގެ މި ޓޫރިޒަމް މާކެޓަށް ހަމައެކަނި ރިސޯޓްސްތަކުން އިތުރުވެގެން ދާނެކަން ގަބޫލުކުރަން. ދެން ޕާސްޓް ޓްރެންޑަށް ބަލާއިރު، ދެން އަޅުމެންނަށް ގެސްޓް ހައުސްތަކުން ވެސް މި ފެންނަ ޓްރެންޑަށް ބަލާއިރު، އަދި ހޮޓަލްތަކުގަ އިތުރުވާ މި ބެޑްސްތަކަށް ބަލާއިރުވެސް، މީގެ އިތުރުން ހަމަ ލިވަބޯޓްސްތަކުން އިތުރުވާ ބެޑްސްތަކަށް ބަލާއިރުވެސް، އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ ފަހަކާ 10%ގެ އިތުރުވުމެއް މިދިޔަ އަހަރާ ވުރެ އިތުރުވެގެން ދާނެ ކަމަށް އަޅުމެން ގަބޫލު ކުރަނީ އިނގޭތޯ ރާއްޖޭގެ ބެޑް ކެޕޭސިޓީ ގެސްޓް ހައުސްތަކުން ވެސް އަދި ލިވަބޯޓްސްތަކުން ވެސް. އާދެ. ދެން އަޅުމެންގެ މި ޕެނަލް ޑިސްކަޝަން ނިންމާލުމުގެ ކުރިން ކޮންމެ ބޭފުޅަކު ވެސް ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ކަމެއް އެބައޮތްތޯ؟ އާދެ، ކުނިބުނީގެ ދާއިރާއިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިހާރު ދެންމެގެ އަޅުގަނޑު ފަށައިގެން އިރު ދެންނެވި ގޮތަށް ރާއްޖޭގަ މިހާރު ކުނި މެނޭޖު ކުރުމުގަ ވާހަކަ މިހެން އާދައިގެ ގޮތަށް ދެއްކީމަ އޭގެ ފަހަތު ހުރި ކަންބޮޑުވުންތަކެއް. އެހެންވެ އެކަމަށްޓަކާ އަޅުގަނޑު މިދިޔަ ވަރަށް ބޮޑެތި ވިސްނުންތަކެއް ވިސްނާފަ އަޅުގަނޑުމެން ގެންނަން ޖެހޭ ބަދަލުތަކެއް ގެންނަން، އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ގެންނަން ޖެހޭ ބަދަލުތައް ގެނެސްގެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަކަށް ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެންގެ މި ކޮންމެ އިޤްތިޞާދީ އެކްޓިވިޓީއަކާ އެއްކޮށް އެބަ އާދެ ހަމަ އިމްޕެކްޓެއް އަންނާނެ. އޭގެ ތެރޭގަ ހަމަ ބޮޑު އެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކުރަނީ ހަމަ އުފައްދާ ކުނި. ކުނި މަދު ކުރެވޭނެ ގޮތްތަކެއް އަޅުގަނޑު އަމިއްލައަށް އެބަޖެހޭ ވިސްނަން. އެކަމަށްޓަކާ ސަރުކާރުން މިހާރު ވާނީ، ސަރުކާރުގެ ބޭނުމަކީ އެ ފެސިލިޓޭޓް ކޮށްދިނުން. އެ ފެސިލިޓޭޓް ކޮށްދިނުމަށްޓަކާ ބޭނުންވާ ސިޔާސަތުތަކާ މި ގަވާއިދުތައް ވެސް މިހާރު އެހެރީ ހެދިފަ، އިތުރު ގަވާއިދުތައް ވެސް މިހާރު ހެދެމުން މި އަންނަނީ. ދެން ގަވާއިދެއް ބުނި ފަހަރެއްގަ މި އުނދަގޫތަކެއް ކުރަން. އެހެންނަމަވެސް ގަވާއިދެއްގެ ބޭނުމަކީ އެއް ހަމައަކުން އެއް އުސޫލަކުން ހިދުމަތްތަކެއް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރަންޖެހޭ ކަމަކަށް ވާތީ ސަރުކާރުން އެކަހަލަ ގަވާއިދުތަކަށް މި ވުޖޫދު މި ގެނައީ. ދެން ކުރިއަށް ވިދާޅުވި ސުވާލެއް ވެސް އަޅުގަނޑު އިތުރަށް އެއްޗެއް ދަންނަވާ. ދެން މިކަން އަޅުގަނޑަށް މި އަނެއް ކުނި މެނޭޖް ދާއިރާ ހަރުދަނާ ކުރުމަށްޓަކާ ވެސް މީގެ ތެރެއަށް ޕްރައިވެޓް ސެކްޓާ އަންނަން އެބަޖެހޭ އިނގޭތޯ. ދެން އެ ބޭނުމުގަ އަޅުގަނޑު މިހާރު ސަރުކާރުގެ ސިޔާސަތުގަ ވެސް އެބަހުރި ޕްރައިވެޓް ސެކްޓާ އެންގޭޖް ކޮށްގެން ކުރިއަށް ގެންދެވޭނެ. ސަބަބަކީ މީގެ ތެރޭގަ ވިޔަފާރިތަކެއް އުފެދި އޭގެން ނަފާތަކެއް ހަމަ ވަކި ކަހަލަ ވިޔަފާރިތަކެއްގެ ތެރެއަށް މީގެ ތެރެއިން އައިސް އިތުރު ކުރީގެ ސައުދަން ސާކިއުލާ އިކޮނޮމީގެ ތެރެއިން މި އެޑްރެސް ކުރެވި ކުނި މެނޭޖް ކުރުމުގެ ދާއިރާ ހަރުދަނާވެގެން. އާދެ، ޝިނާން. އަޅުމެން ފަތުރުވެރިކަމުގެ ދާއިރާގަ ދެން އަޅުމެން މިހާރު މިވަނީ ޓާގެޓެއް މި އަހަރަށް ކަނޑައެޅިފަ 2.5 މިލިއަން ފަތުރުވެރިން ރާއްޖެ ޒިޔާރަތްކުރުން. މި ޓާގެޓް ހާސިލް ކުރުމުގެ ގޮތުން އަޅުމެން ވެސް އެބަ މި އިންޑަސްޓްރީއާއެކު ފުދޭވަރަކަށް މަސައްކަތްތަކެއް އެބަ ކުރިއަށް ގެންދެވޭ. ދެން އަޅުމެންގެ އެދުމަކީ އަޅުމެންނަށް މި މަސައްކަތުގަ އިންޑަސްޓްރީއާ އަދި ހަމަ އޭގެ އިތުރުން އާއްމު ފަރުދުންގެ އެހީތެރިކަން ލިބުމާ އަދި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި ކަނޑައަޅާފައިވާ ވިޒިޓް މޯލްޑިވްސް އިޔާ ކުލަގަދަކޮށް ފާހަގަކުރުމާ އަދި މި ކާމިޔާބު މި އަހަރަކަށް ހެދުމަށްޓަކާ އަޅުމެން އިންޑަސްޓްރީގެ އެ އެއްބާރުލުން ބޭނުންވާ ވާހަކަ ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. އާދެ، މި ކުރިން ސަރުން ދަންނަވާލި ގޮތަށް މި އަޅުގަނޑުމެންނަށް ދައުލަތުން ވަރަށް ބޮޑު ހަރަދެއް ކޮށްގެން މި ކަރަންޓު މި ފޯރުކޮށްދެނީ. މި ސަބްސިޑީ ގޮތުގަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ސީދާ މި ގިނަ ރައްޔިތުންނަށް އަދި އެނގިވަޑައި ނުގަތަސް، ގާތްގަނޑަކަށް 3 ބިލިއަން ރުފިޔާގެ ސަބްސިޑީ ކަރަންޓުގެ މި އާއްމުންނަށް ފޯރުކޮށްދޭން ސަރުކާރުން އެބަ ކޮންމެ އަހަރަކު ހަރަދު ކުރައްވާ. އެހެންވީމަ އަޅުގަނޑުމެން މި ކަރަންޓު ބޭނުން ކުރާ އިރު، އޭގެ އެއްޗިހި ބައްލަވާންނަވާއިރު ވެސް، އޭގެ އެންމެ އެފިޝަންޓް އެއްޗިހި، އެޕްލަޔަންސަސް، އެންމެ ރަނގަޅު މާކެޓުގައި ހުންނަ ހަރަދު ކުޑަ، އޭގެ ކަރަންޓު މަދުން ނަގާ އެއްޗިހި ބައްލަވާގެން، އޭރުން އަޅުގަނޑުމެންނަށް މި އިޤްތިޞާދަށް ވެސް ރަނގަޅުވާނެ. އަޅުގަނޑުމެން މުޅި ގައުމުގެ އެ ސެކްޓަރަށް ކުރާ ހަރަދު މަދުވުމަކީ އަޅުގަނޑުމެންނަށް ދެން ހުރި ބައިތަކަށް މި އޭގެ ހެޔޮ ބަދަލުތަކެއް އަންނާނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ކުރިއަށް މިއޮތީ ރޯދަމަސް. އެހެންވީމަ ހަމަ މި ކަރަންޓު އެއްޗިހި ބޭނުންކުރާ މިންވަރު އިތުރުވެގެން ދާނެ. އެހެންވީމަ އެ ބައްލަވާގަންނައިރު މި އެފިޝަންޓް އެޕްލަޔަންސަސްތައް ބައްލަވާގަތުމާ ދެން ކޮންމެހެން މި ބޭނުން ނުކުރައްވާ ގަޑިތަކުގަ ބޭނުން ނުވާ އެއްޗިތައް ނިއްވާލާ ބެހެއްޓުމާ މި ކަހަލަ ކަންތައްތަކުގެ އާދައެއް އަޅުގަނޑުމެން ވީހާވެސް ވަރަކަށް މި ހިފަހައްޓަން އެބަޖެހޭ. ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލަން މި ރައްޔިތުންނަށް ސީދާ ފައިދާ ހުރި ގޮތުގަ އަޅުގަނޑުމެން ހިންގާ ޕްރޮޖެކްޓެއް އޮންނާނެ މަގޭ ސޯލާ ކިޔާ. އެހެންވީމަ އޭގެ ދަށުން ގިނަ ރައްޔިތުންނަށް މި އެ ގޭގޭގަ ސޯލާ ޖަހައިގެން މި ބިލުން ވަރަށް ބޮޑުތަން ކުޑަ ކުރެވޭނެ. އެއީ މިހާރު 3 މެގަވޮޓުގެ ޕްރޮޖެކްޓެއް މި އެބަ ހިނގާ މި އަހަރު ތެރެއަށް ނިމޭނެ. ދެން ހަމަ އެއާއެކީގަ އޭގެ އާ ޕްރޮޖެކްޓެއް މި އަހަރު ތެރޭ ފެށިގެން ވެސް ދާނެ. އެހެންވީމަ ގިނަ ބޭފުޅުންނަށް އެ ފުރުސަތު ވެސް އޮތް ވާހަކަ އަޅުގަނޑު ދަންނަވަން. އަދި އަޅުގަނޑުގެ މި ޕެނަލް ޑިސްކަޝަނަށް ވަޑައި ހަމަ ތިން ބޭފުޅުން ވެސް ތި ހިއްސާ ކުރެއްވި މައުލޫމާތުކޮޅަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ، ޝުކުރިއްޔާ. އަދި މިހާރު މިއޮތީ ފަތުރުވެރިކަމާ ތިމާވެއްޓާ ބެހޭ ވުޒާރާގެ މި މަސައްކަތްތަކާ ގުޅޭ ގޮތުން އަދި ރައީސުލްޖުމްހޫރިއްޔާ މި ދެއްވި ރިޔާސީ ބަޔާނުގަ ހަމަ ވުޒާރާގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން މި ހުރި ކަންތައްތަކާ ގުޅިގެން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިން ޕެނަލް ޑިސްކަޝަންގެ ނިމުމަކާ ހަމަޔަށް އާދެވިފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ތިބޭފުޅުންނަށް މި ޕެނަލް ޑިސްކަޝަނުން މުހިއްމު ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. މި ޕެނަލް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.